ช่วงนี้อิหยังก็แพงไปเบิด น้ำมันมันขึ้น ทุกอย่างก็ขึ้นนำน้ำมันเนาะ จั่งว่าพากันประหยัดแหน่เด้อ น้ำจั่งซี้ ถือไปแล้วขวดไผขวดมันก็กินให้มันเบิดซะก่อนแหน่ บางทีก็ไปตั้งไว้นำโต๊ะ ตั้งไว้นำโรงครัว หรือจุดใดจุดหนึ่ง เหลือเคิ่งหนึ่งมั่ง หรือเลยเคิ่งไปอีกก็มีนะ ตอนนี้เฮาได้ซื้อน้ำแล้วเด้อ เฮาได้ซื้อน้ำแล้ว น้ำมันที่เขาส่งมาถวาย 1,000 แพ็ค สองเที่ยว เบิดแล้วเด้ บาดเฮาสิได้สั่งซื้อเอาเองเด้บาด นั่นแหละ จั่งว่าหลายๆ คนเอาน้ำขึ้นไปกินเทิงภู หรือเอาไปตามที่เฮ็ดสวนนั่นแหละ ที่ปลูกต้นไม้นั่นแหละ เอาไปถิ่มเป็นจุกเป็นกองไว้ ครึ่งแพ็คมั่ง สองสามขวดมั่ง ก็แล้วแต่ ให้เฮารู้จักประหยัดแหน่ มันขวดละจักบาทล่ะซุมื้อนี้ มันบ่ 10 บาทแล้วบ่บาดนี้ ขวดละ 7 บาท ขวดละ 10 บาทแล้วเด้ นั่นแหละ เฮาก็คือกินให้มันคุ้มค่าซะ เอาจนว่ามันเบิดพุ้นล่ะ บ่แม่นเอาไปแก๊บกึกกืนหนึ่งแล้วตั้งลืมไปเลย แต่ว่าพระเป็นอาบัติเด้อ ถ้าฉันน้ำบ่เบิดแล้วไปตั้งไว้อันใดอันหนึ่ง จั่งว่าล่ะ ยังอกุศลให้เกิดในจิตเป็นปาจิตตีย์เด้อ นั่นแหละ ฉันน้ำปั๊บแล้วตั้งไว้ ไปเลย บ่เก็บของ อย่าว่าล่ะ คือบ่มีสตินั่นเอง บ่มีสติ บ่ระมัดระวัง จั่งจื่อไว้เด้อ เวลาฉันน้ำก็ต้องนั่งฉันเอาเด้ พระก็ดี น้ำอย่าปล่อยถิ่ม เฉพาะต้องกินให้เบิด แล้วเอาขวดเปล่ามันไป จั่งเอาไปเก็บ จั่งว่าล่ะ นั่นแหละ ให้ประหยัด เพราะว่าเฮาได้ซื้อน้ำแล้ว ซื้อคือยังเว้าให้ฟังน่ะเด้อ วันต่อวัน ถ้ามันหมดแล้วบ่ไหว ตัวใครตัวมัน อย่าลืมเด้อ เว้าจริงๆ เด้อ บ่ได้เว้าเล่นเด้อนี่ บัดนี้เฮาบ่มีแนว เฮาบ่มีแนวซื้อ หมายถึงเฮาบ่มีเงินเนาะ อันนั้นก็บ่มี อันนี้ก็บ่มี พวกกรรมฐานขุนนางหรือสำอางทั้งหลาย อยู่บ่ได้เนาะ จริงๆ นั่นแหละ อยู่บ่ได้ เอาไปมาบ่มีฮอดเงินจ่ายเน็ต พวกยากนำเน็ตก็อยู่บ่ได้คือกัน ว่าบ่มีเน็ตนะ โอ้ สั่งๆ เลยตกปากอย่างนี้ห่างกันเลย อยู่บ่ได้เพราะว่าหยัง บ่มีเน็ต เน็ตบ่เสถียร โอ้ย นั่นแหละ เรื่องน้ำนะ ถือไปกินให้มันเบิดคักๆ แหน่ ให้มันคุ้มค่าแหน่ คุ้มค่าทุกอย่างนั่นแหละ แล้วเฮาย่างเลาะเบิ่งนี่ ตั้งขะม่อขะแม่อยู่ตามเงาไม้ วางเป็นจุดเป็นจุกอยู่นั่น คือเอาถิ่ม เข้าใจบ่ล่ะ บางขวดก็กินจักหน่อย ลดลงไปจักสองข้อมือนี่ ถิ่มเลย บ่ถูกต้องเด้อ ย่างเบิ่งเบิดนั่นแหละ ทั่วพุ้นทั่วพี้ โอ้ เป็นเพราะส่ำนี้นะ แสดงว่าบ่มีสติ บ่มัธยัสถ์ แม่นบ่ล่ะ ซั่นล่ะ เห็นอยู่ พระก็คือกัน พระก็อย่าเฮ็ด ต้องฉันจนเบิดขวด แล้วก็เอาขวดเก็บเมี้ยนไว้เด้อ บ่แม่นถิ่มไปโดยที่ เฮามาละนิสัยเก่าเด้ นิสัยมักง่าย นิสัยความเคยชิน นิสัยฟุ่มเฟือย นิสัยที่เห็นแก่ตัว จักบ่ล่ะ เฮามาละ เฮามาเห็นตัวเอง เฮามาควบคุมตัวเอง ว่าเฮายังมีความเห็นแก่ตัวอยู่ แบบนั้นแบบนี้ จั่งซั่นแหละ ทุกคนนั่นแหละ หลายอย่าง ยายตุ๊ตะมันก็หาหยิบกาแฟทีละอัน กำหนึ่งหม่องนั้นแหน่ กำหนึ่งหม่องหั้นแหน่ ใส่ม่านยา ใส่ผู้นั้นผู้นี้เอาไป จะเอาไปหยังหลายแท้ อันแล้ว ระวังดีๆ เด้อ นี่ก็เลย อีพ่อไล่เด้อ สิบอกให้ ปรับตัวเองเด้อ อีพ่อนี่โหดคือหยังนี่เด้ ให้โอกาส 100 เทื่อแล้วไล่เด้บัดนี้ นั่นแหละ ทุกอย่างอยู่ในนี่มันก็ฮู้เห็นเบิดนั่นแหละ เพียงแต่ว่าบ่ทันได้นำมาเว้าซื่อๆ เด้ แล้วแต่จังหวะ แล้วแต่ความเหมาะสม ตอนนี้เฮาซื้อน้ำทีละ 50 แพ็ค ทีละ 100 แพ็ค แม่นบ่ล่ะ เอาไว้จุตรงครัวแหน่ เอามาไว้ให้พระแหน่นี่ ซื้อ นั่นแหละ วันต่อวันเด้อ แล้วพากันประหยัด พากันประหยัดแหน่ น้ำเฮาบ่ เฮา มันหลายอย่าง เห็นว่าการก่อสร้างเฮาก็ยังลดลง แม่นบ่ล่ะ บ่ได้สั่งไม้ บ่ได้สั่งอันนั้นอันนี้ บ่ได้เอาละ เฮ็ดลงทีละหน่อย หน่อยลง หน่อยลง ประหยัด ประหยัดเพื่อความอยู่รอดนำกันเด้ อย่าคิดว่าแต่หลวงพ่อมีเงินเด้ เงินมันอยู่ในอากาศ เงินมันอยู่ในฮูดังเด้ มันบ่แม่นว่าสิมีแล้ว ใช้รถ ใช้รถ เพิ่นบ่อึดดอก เพิ่นบ่อึดดอก อันว่าเพิ่นบ่อึดดอกนั่นแหละ วันต่อวันก็แล้วกันนา มันเป็นแต่เงินผู้อื่นเด้ บ่แม่นเงินหลวงพ่อเด้ มันบ่เหมือนเดิมเด้อ ว่านั่นแหละ จั่งว่าให้เฮาประหยัด เฮ็ดเอาอันใดอันใดก็ออกแฮงเฮ็ดเอาแน่นะ บ่แม่นเที่ยวไปเที่ยวมาคือเก่า รถก็คือกัน ว่าน้ำมันมันแพง น้ำกินมันก็เบิดอยู่นะ ซื้อเอา ซื้อ 100 แพ็คจั่งซี้ เอาไว้ครัว 50 เอาไว้พระ 50 สองมื้อเบิด บางทีก็เบิดมื้อเดียวเนาะ นั่นแหละ ผมว่าบอกไว้ บอกให้ทุกคนรับทราบไว้ วันต่อวัน ถ้าหมดเมื่อไหร่ก็คือค่อยๆ ทยอยไป พวกเฮานี่สร้างด้วยมือเปล่าอยู่แล้วเนาะ พวกเฮาก็ยังสร้างด้วยมือเปล่า เฮาก็ยังมาได้เท่าเดิมนี่ เฮากลับคืนไปเป็นมือเปล่าอีก ก็บ่ได้อิหยัง บ่ได้ยาก เดี๋ยวพวกนี้ก็หาหน่อไม้มาอ่อมให้กินดอกเนาะ อีเบิ่งมันหาหน่อไม้เก่งอยู่ดอก อีเบิ่งหาหน่อไม้ หมุนนุดๆ ยิดๆ ทั้งนั้นทั้งนี้ มันซั่นแหละ ส่วนของหวานก็ไปหาขุดเอากอย ขุดเอากอย ซื้อมาย่ำ มาฝาน มาตาก มาล้าง โอ้ย ธรรมดาบ่ มันซั่นแหละ พวกเฮาอยู่ได้เด้ พวกเฮากินน้อยๆ พร้อมเด้ ดีบ่ดีหาลางมื้อบ่กินได้ นั่งแช่อยู่นำหมู่ซื่อๆ เด้อ คือฉันข้าวนำพระนี่ อาจสิลุกออกไปเลย เขาก็สิเกรงใจ เอ้า คือเป็นจั่งซั้นจั่งซี้ หลงๆ เหลงๆ อาจารย์ไปแล้ว แม่นบ่ล่ะ ลางมื้อก็นั่งแช่นำซื่อๆ นี่แหละ มันบ่กิน มันบ่อยาก เห็นบ่ เป็นจั่งซั้น นั่นแหละ แล้วก็อาหารของเฮา เอาเฉพาะที่เจ้าของอิ่มก็พอแล้ว อีกอย่างหนึ่งก็เผื่อไว้ เผื่อไว้ให้พวกสร้างเขานำแหน่ตอนกลางเว็น ส่วนมากนั่นคือบ่ทันได้ฮอดพุ้น เก็บเอากลางทางล่ะ และถุงก็จะพากันเอามาใส่เถาะ จงไว้ให้สร้างนำแหน่ เฮาได้ซื้อเพิ่มเด้ เฮาบ่มีอาหารให้สร้าง เข้าใจบ่ล่ะ บางอย่างเฮาก็ไปซื้อเพิ่มเด้ นึกว่ามาลดความเห็นแก่ตัวนะ การเฮ็ดนำคนหมู่มากอะ ผู้นี้ประหยัด ผู้นี้ประหยัด สมมุติว่าผู้นี้ประหยัดลงมาบาทหนึ่ง บาทหนึ่ง บาทหนึ่ง ทุกคนก็เป็นหลายเองนั่นแหละเนาะ อันนี้เตือนไว้เกี่ยวกับน้ำ อย่าถิ่ม หาเก็บแหน่ พวกหมู่พระขึ้นเทิงภูก็คือกัน หาเก็บขยะเด้ ขวดน้ำอย่าถิ่มอย่าสะไป เก็บให้มันเป็นระเบียบเรียบร้อย บางขวดก็ยังเคิ่งหนึ่ง เกิดกายเคิ่งก็มี บางหม่องก็ตั้งสามสี่ขวดเป็นจุก คือมันเป็นแพ็คนั่นนะ จักว่าล่ะ ใส่ไปสองสามขวด อยู่จุ่มเดียวกันสองขวดสามขวด อันละเคิ่ง อันละกายเคิ่ง อันละเหลือลดเคิ่งลงมาก็มี สิ อันนั้นเป็นอาบัตินะ เรื่องสั้น เฮาบ่รู้จักคำว่าสมถะหรือมัชฌิมา ยังเฮ็ดให้เฮาเพลิดเพลินไปในทางยังอกุศลให้เกิดในจิต มันอกุศลเกิดในจิตจั่งใด เพราะมันคิดออกไปทางใหม่พุ้น คือมันบ่จ่ออยู่ในปัจจุบัน เข้าใจบ่ล่ะ คือมันบ่จ่อในข้อปัจจุบันของมัน เห็นไหม ปัจจุบันนี่น้ำนี่ หรือทำความสะอาดนี่ เฮาต้องกินให้เบิดเด้นี่ อันนี้ก็กินไปแต่ความคิดไปทางใหม่ ก็ตั้งถิ่มไปโดยที่ลืมเผลอเลิก จั่งซี้นะ นั่นแหละ เขาเรียกว่าอกุศลเกิดในจิต เป็นจั่งซั้น เฮ็ดดูเข้าดูเขา มันบ่ได้เป็นแค่นั้นเด้ มันเป็นทุกข์กด มันเป็นทุรใจ มันเป็นหยังหนักเข้าไปเลยเด้เนาะ ทีแรกอะอ่อนๆ ก็แก้ได้อยู่ดอก แต่อันนี้คือความระมัดระวัง ให้พากันเก็บขยะ เก็บ หลายๆ อย่างบ่แม่นสะไปเลยเด้ ถ้าพระบ่เป็นระเบียบเรียบร้อย บ่มีวินัย ไผสิมีวะ แม่นบ่ครับ เริ่มต้นตรงนี้เด้ ถ้าพระบ่มีระเบียบวินัย บ่มีศีลธรรม ไผสิมี ถ้าพระบ่เสียสละ ไผสิเสียสละเดี๋ยวนี้ แม่นบ่ล่ะ เริ่มต้นจากพวกเฮาซะก่อน หลายอย่างก็เลย กรรมอันบ่สมควรอันหนึ่ง คือเฮาปล่อยปละละเลยในเรื่องความบ่มัธยัสถ์ ความใช้ของบ่คุ้มค่า ความประมาท ความเผลอเรอ เข้าใจบ่ล่ะ ปล่อยให้สติคิดไปถึงอกุศล ปล่อยให้ความคิดคิดไปออกนอก บ่ได้ระวัง คือพระเฮาเวลาฉันข้าว อย่าให้ผ้าตกเด้อนะ เป็นหยังคือบ่ให้ผ้าตก ผ้าตกไหล่นี่ อย่าให้ลูกบวชตกไหล่นี่ ให้แน่นอยู่ตลอด เพราะว่าให้รู้สึกโต เข้าใจบ่ล่ะบาดนี้ ให้รู้สึกโต บ่ได้ให้ส่งความคิดเมามันไปกับรสชาติอาหาร ถ้าหลวงตา อีพ่อใหญ่บัวลาวเว้า เบิ่งในหั่น แนวกินเหยียบหัวมัน รสชาติอาหารเหยียบหัวมัน บ่มีสติสตังค์ เพิ่นเว้าโลดเด้ จั่งซั้นแหล้ว เฮาก็เว้าคือกัน แม่นบ่ล่ะ เฮาเว้าสแต็กเด้ เฮาบ่ว่าสติเด้ นั่นแหละ ถ้าเฮาฉันด้วยความระมัดระวัง เอาเฉพาะที่คิดว่าตัวเองอิ่มหั้นนะ เฉพาะที่ตัวเองอิ่ม แล้วก็ฉันโดยความรู้สึกโตอยู่ ถ้าเฮามีความรู้สึกโตอยู่ในโตของเฮาเอง ความคิดของเฮาบ่ไปคิดถึงบ้าน คิดถึงเรื่องของคนผู้อื่น เรื่องนั้นเรื่องนี้ เฮาสิระมัดระวัง เวลาเฮาเบิ่งอาหาร บางทีก็อาจสิมีหนอน หรืออาจสิมีสัตว์อยู่ในอาหาร หรืออาจจะให้ระมัดระวังในการ เพิ่นมีโภชนาการเด้ พระพุทธเจ้า มันธรรมดาเด้ พวกเฮาสิเข้าใจบ่ เพิ่นให้ค่อยฉัน เคี้ยวเบิ่งดู ปลาบางอย่างมันก็มีก้างแนบอยู่ในเนื้อ แม่นบ่ล่ะ เพิ่นสวบนะ จั่งซั้นแหละ เพิ่นเลยให้เฮา ตาก็ให้อยู่ในปัจจุบัน ณ ตรงนี้ ความรู้สึกก็ให้อยู่ในปัจจุบัน ณ ผ้า ผ้าเฮานี่อย่ามันตก ฮ้อนก็อดเอานี่เว้ย บ่ตายดอกเว้ยเนาะ จั่งซั้นแหละ คือเฮาเฮ็ดเป็นปกติแล้วมันก็ชินดอก พอแต่ปั๊บ มันสิรู้สึกตัวปั๊บขึ้นมาโลดดอก มันว่าถ้ามันตก อย่าให้มันหลวม ให้แน่นเข้าไว้ สติมันก็แน่นไปตาม มีความรู้สึกตัวในกาย จั่งซั้นแหละ นี่ก็เรื่องในครัวหรือเรื่องน้ำ ทุกคนก็ซ่อยกันประหยัดเด้ จั่งซั้นล่ะ เรื่องน้ำ เบิดอย่างเร็ว เห็นว่าวือๆ เพราะว่าเฮาสะสายยายาง พวกเฮาบ่ประหยัด พวกเฮาบ่เห็นคุณค่านะ ก็สิเว้าเรื่องกินน้ำติ โอ้ย อันขวดหนึ่งที่ฉันอยู่ซุมื้อได้ 7 มื้อ เท่านั้นหนึ่งเด้ จริงๆ อันนั้นได้ 7 มื้อพุ้นเด้ อันน้ำขวดเดียวส่ำนั้น ล้างหน้าแปรงฟันยังเปลืองกว่ากินอีก จั่งซั้นล่ะ นี่ก็เรื่องหนึ่งฝากไว้นะ อย่างน้อยเฮาก็เรียกสติขึ้นมาให้อยู่ในตัวเอง หมู่พระก็ดี อย่าให้ผ้ามันตก ไปบิณฑบาตก็ก้มๆ ลง เพิ่นบ่ให้มองเลยศอกหนึ่งดอกนา การทอดสายตานี่ หลวงพ่อได้บอกว่า เหลือบตาเบิ่งปลายจมูกเจ้าของนั่นแหละ อยู่ในแค่นั้นแหละ เดินบิณฑบาตก็ดี บ่ให้โพโวพุ้นเพเวพี้ ตาเบิดพุ้นเบิดพี้ เว้ากันโวกเวกโวกเวกไปนำบิณฑบาตเด้ ตอนนั้นเฮาต้อง ความคิดหรือสตินะ ให้อยู่ในความรู้สึกโตเด้ เว้ากันมันรู้สึกโตอยู่บ่ บ่รู้เด้ล่ะ บ่ฮู้ว่า บ่รู้สึกโตเลยเด้ แม่นว่าแท็กซี่ มันไปรู้สึกนำสิ่งที่เว้าถึง สิ่งที่พูดถึง รู้สึกคือรู้สึกพอใจมั่งกับบ่พอใจมั่ง แล้วก็ไปยืนยันตัดสินในความผิดในความถูกกับสิ่งที่คุยกันเอง แม่นบ่ล่ะ จั่งซั้นแล้ว มันอยู่ในโตบ่นั่น บ่อยู่ มันบ่เป็นอุเบกขาเด้นะ นั่นแหละจั่งว่า เน้นพระเณรเฮา องค์ใดครองผ้าบ่งาม บ่เป็นไปตามระเบียบก็สอนกัน คือจั่งหม่องนี้มันอยู่ๆ นี่ ทางลูกบวบมันอยู่ ให้ดึงพี้ ดึงพี้ มันคือแน่นเข้าพี้ นี่ ให้ดึงพี้เด้ ตัวนี้สิเข้าเองเด้อ ลองดึงเบิ่ง ดึงปั๊บมันจะแน่นพี้เอง มันเกี่ยวกัน นั่นแหละ เฮ็ดเบิ่ง แล้วก็การวางบาตรให้วางตรงสะโพก นี่ กระดูกสะโพกเฮาอยู่ซื่อใดก็อยู่ประมาณนี้ ถ้าลกบาตรนั่นนี่มันบ่แน่นก็มัดให้แน่น สายมันบ่ตึง ดึงขึ้นมาจนกว่ามันพอดี มันสิบ่เมื่อยข้อเมื่อยแขน มันสิพอดี ลักษณะคือสะโพกนี่ นั่นแหละ ตั้งไปโลดบัดนี้ มันก็พอดีของมันเอง บางพวกมันย่านเกินไป มันก็ปวดเด้ แม่นบ่ล่ะ ปวดคอ มันย่านตุงเลง มันคอดบ่คุ้งไปบ่คุ้งมาอยู่ อันนี้มันสิพอดีเลย วางจังซี่ก็ได้ มือหนึ่งก็จับสายนี่ มือหนึ่งก็ปกปิดกันเลยก็ยังได้นะ นั่นแหละ บ่ว่าเณร บ่ว่าพระ เบิ่งดูแลกัน ห่มผ้าให้มันงาม ให้มันเป็นไปตามระเบียบนั่นแหละ งามก็ดี งามโดยพระธรรม งามโดยพระวินัย บิณฑบาต คุยกัน อันนั้นอันนี้บ่ถูกต้อง ถ้าคุยกันบ่มีสติ บ่มีสติระลึกรู้ในกาย ในสติปัฏฐานสี่ กายเวทนาจิต จิตเวทนากาย บ่รู้สึกตัว หลายอย่างอยู่ดอก พวกเฮา ว่าเรื่องน้ำก็ฝากไว้ เวลานี่ก็เก็บนะ พวกบางทีพวกแม่ครัวเขาเก่ง เขาขยันอยู่เด้ เขาอีค้างคาวดังวีด เขาอีปุ้ง มื้อนี้เขาอีชิงวิ่ง มื้อนี้ บางมื้อเขาก็แล่นรถหาเก็บ เก็บขวดเปล่า เก็บนั่นนี่ บางทีก็บ่แม่นเปล่าเด้ น้ำยังครึ่งหนึ่งก็มี นั่นแหละ แต่ว่าสิให้ไผรับผิดชอบเนาะ ตัวเองก็บ่รับผิดชอบตัวเองได้นะ นั่นแหละ เวลาถือก็ถือไป กินมันเบิด อย่าลืม ซั่นนี่ละ อันนี้ก็เอิ้นว่ากรรมอันบ่สมควรอันหนึ่งเหมือนกันเนาะ ยังอกุศลให้เกิดในจิต มีหลายๆ อย่างที่พระพุทธเจ้าเพิ่นนำเรื่องของเพิ่นเอง กรรมมันบ่สมควร แม้กระทั่งแค่ว่าดีใจนำเขาไปซิดเบ็ดเนาะ เขาไปตกเบ็ดได้ปลา แค่ดีใจนำเขาซื่อๆ บ่ได้เฮ็ดหยังนะ พวกลูกชาวประมง เขาได้ปลามาตัวหนึ่ง เขาก็หุ้มเบิ่งแค่ถามว่า "แม่นหยังสู แม่นหยังสู" "ปลา ปลานี่ นี่ นี่ นี่" ซั่น ยิ้มนำเขาซื่อๆ แหม ก็ยังได้รับ ชาติสุดท้ายนี่ก็ยังได้รับกรรมอันบ่สมควรที่เจ้าของไปโมทนาหรือโมทนาบาป โมทนาบาป มุทิตาบาป จักว่าล่ะ เลยเกิดกลายเป็นโรคปวดหัวเป็นประจำซ้ำ แน่ แนวนี้เพิ่นก็ยังได้รับแหม เพิ่นเด้ พระพุทธเจ้าเพิ่นเด้นี่เนาะ หลายอย่าง สินำมาเว้าให้ฟัง แม้กระทั่งกรรมบ่สมควรอันหนึ่งของพระเจ้าพิมพิสาร เป็นหยังคือถืกกรีดที่ฝ่าเท้า เอา แม่นบ่ล่ะ ลูกเพิ่นเนรคุณ แล้วเอาพ่อว่าพ่ออยู่ได้ เพราะว่าการทรงฌานเจริญฌาน การเดินจงกรมเนาะ จงกรมทรงฌาน ข้าวก็บ่ให้กิน นั่นก็บ่ให้กิน หลายอย่าง แม่ ผู้แม่ผู้เมียเพิ่นนั่นน่ะ ทีแรกให้ใส่รองเท้าไป ก็ซ่อนเสื่องอาหารเข้าไปหาแหน่ เอาไปมาจับได้เรื่อยๆ จนว่าแม้กระทั่งว่าเอาผมนั่นแช่ไว้ในข้าวสารอาหารให้ดูดกินนำผม ก็จับได้อีก นั่นนี่ก็เอาไปมาห้ามเยี่ยมไปเลย เพิ่นอยู่ได้นั่น เพราะว่าเพิ่นทรงฌานเด้นั่น จักว่าล่ะ พระเจ้าพิมพิสาร ต่อมาก็ฮู้จักว่าอยู่ได้โดน เพราะว่าเดินจงกรม ทรงฌานอีก เลยเอาไปมา เลยเอามีดไปกรีดฝ่าเท้าของเพิ่น จักว่าล่ะ เอามีดไปกรีดฝ่าเท้า เดินบ่ได้ ที่มันทั้งความเจ็บปวดทรมาน ทั้งร่างกายก็บ่ได้รับสารอาหาร บ่อาจสามารถสิรักษาตนได้ สุดท้ายก็เลยต้องตาย เพิ่นว่า ตายก็ระลึกนึกถึงพระพุทธเจ้านะ ตายก็ตายตัว เพิ่นเป็นโสดาบันแล้วเนาะ นั่นแหละ กรรมมันบ่สมควรก็มีสมัยกาลชาติหนึ่ง อาจจะเป็นสมัยพระพุทธเจ้าวิปัสสี นี่คือศาลานี่แหละ คือศาลานี่ แต่ว่าเขาเขียนว่าเป็นศาลาหลังใหญ่ ใส่รองเท้าย่างข้ามโบสถ์ ใส่รองเท้าย่างเข้าไปในศาลา เข้าใจบ่ล่ะ พระพุทธเจ้าน่าจะเป็นพุทธเจ้าวิปัสสีนี่แหละ ถ้าจำบ่ผิดเด้อ เพิ่นใส่รองเท้าเดินลัด อยากว่า ถือว่าคือเขาเอารองเท้าหลวงพ่อมาวางไว้ สิหลวงพ่อใส่อยู่ทางในจั่งใด ก็ไปใส่ทางนอกตั๊ว ส่ำนั้นก็ผิดแล้วเด้นั่นน่ะ เฮาฮู้อยู่แล้ว มีแต่เตะออกซะก่อน บางทีก็หยิบออกเพิ่นบัดนี้ อย่ามาหวังดีปานนั้น อยากว่าตัวเองบ่ฮู้จักต้นเหตุผลกรรม มีแต่เอาออกข้างนอกเบิด แต่จุ้ยแล้วมันไม่สมองหยังดอก รู้จักหยังดอก เนาะ อยากให้ดีหลายเนาะ ดีหลายกูเป็นโทษบ่จัก เฮาเป็นผู้ฮู้จักอยู่แล้ว ฮู้จักบ่นี่ เฮาฮู้จักอยู่แล้ว นั่นแหละ สมัยของพระเจ้าพิมพิสาร นี่คือกรรมอันไม่สมควรอย่างหนึ่ง เพิ่นเดินผ่าน เพิ่นเดินผ่าไปเลย ในศาลา ในศาลาสมัยพุทธเจ้าองค์พู้นแหละ บ่แม่นองค์นี้เด้ บัดสุดท้ายยังมาได้รับกรรม เขาเอามีดโกนนั่นน่ะกรีดฝ่าเท้า สุดท้ายก็ตายนั่นเอง เนี่ย ขนาดส่ำนี้ก็ยังได้รับไหม เนาะ นี่คือกรรมบ่สมควรของพระเจ้าพิมพิสาร โทษอันนี้ หรือกระทั่งว่ากรรมบ่สมควรของพระพุทธเจ้าเฮาอีกอันหนึ่ง สมัยกาลชาติหนึ่งก็เกิดเป็นคนทุกข์คนยากเลี้ยงแม่นั่นแหละ ยักษ์ตัวนั้นมันมีอายุ 80 ปี ทุก 15 มื้อมันจะไปจับเอาคนในเมืองมากิน ก็เลยประกาศหาผู้ไปฆ่า นั่นแหละ แต่ว่ารอยฝ่าพระบาทของเพิ่นเองมันมีรูปจักร เรียกว่าล่ะ จักรนี่เป็นพุทธจักร บ่มีหยังสิทำลายพุทธจักรได้เด้ จักรแห่งพุทธะ อันนี้มีเฉพาะพระโพธิสัตว์ นั่นแหละ เว้าลัดเอา บัดนี้ ยักษ์อันนั้นมันโผล่ขึ้นมาจากถ้ำ เอาตีนทืบหน่อยๆ หนึ่ง แต่ว่าสัญญาณมันมีของมันเอง ตึบๆ สองข้าง ยักษ์โผล่ขึ้นมาแล้วมองขึ้นไปเหนือปากถ้ำ เห็นรอยฝ่าพระบาทของพระโพธิสัตว์นั่น ทั้งๆ ที่เป็นคนทุกข์เด้นั่น บ่ได้เป็นคนรวยเด้ ทุกข์ยากสิอาสามาฆ่า กะว่าถ้ากูฆ่าบ่ได้ก็ซ่าง กษัตริย์ก็สิให้ทองเท่าตัวกู กูก็สิได้เอาสิ่งทองเหล่านี้เลี้ยงแม่กูได้อยู่ แม่กูตาย เข้าใจบ่ล่ะ จั่งซั้นล่ะ ก็คุยกันนั่นน่ะ กับอันยักษ์นั่น พอแต่ยักษ์ออกมาทางนอกแล้วก็คุยกันเลย ถ้าท่านฆ่าเรา ตอนนี้เฮามีอายุ 80 ปี ท่านก็สิมีอายุ 80 ปีเหมือนกันนะ ท่านก็สิบ่เกินนี้หรอกนะ ซั้นแหละ 80 ก็ซ่าง แม่นเฮาสิตกนรกก็ตาม แม่นเฮาสิ 80 ก็ซ่าง ขอให้ผู้อื่นอยู่รอด เท่านั้นล่ะ นั่นแหละ มันไปจับเอาคนในเมืองมาขังไว้ก็กิน ยักษ์ คุยกันไปคุยกันมา คุยกัน ต่อรองกันไปต่อรองกันมา ก็ตีนทืบคอบาดเดียวตายซ้ำ นั่นแหละเป็นเหตุให้พระพุทธองค์เฮามีอายุ 80 ปีอันหนึ่ง แล้วก็หลับ จั่งซั้น หลายอย่างอยู่เด้ กรรมอันบ่สมควรที่พุทธเจ้าเพิ่นเฮ็ดไว้ก็ดี ตอนเพิ่นเจ็บท้องหนักๆ หลังจากกินอาหารจากนายชนะมาแล้ว อาหารมื้อสุดท้ายนะ เจ็บท้องแฮง แล้วก็ในระหว่างการเดินทางมานี่ หิวน้ำพร้อมเด้ หิวน้ำ ปวดแสบ กระหายอย่างไง ฮ้อนก็ฮ้อน ท้องก็ปวด พวกก็ท้อง หิวน้ำ บอกพระอานนท์ไปตักน้ำ พอดี หมู่คณะเกวียน พวกพ่อค้านี่ 30-40 เล่มหนึ่งดอก บ่พอ 500 ดอก เขาอันข้ามห้วยไปเบิ่มๆ น้ำมันขุ่นบัดนี้ พระอานนท์บ่ไปตักเอา เพราะว่าน้ำมันขุ่น พุทธเจ้าบอก อานนท์ เรากระหายน้ำ ให้ไปนำน้ำที่ลำห้วยมาให้เราตถาคต พระอานนท์ก็ใช้เหตุผลตัว พ่อค้าเกวียนเพิ่งผ่านไปเมื่อกี้นี้พระเจ้าข้า เพิ่นก็อดเอาอีก พอสักครู่หนึ่ง บอก อานนท์ เรากระหายน้ำ บอก น้ำยังไม่ตกตะกอนพระเจ้าข้า นั่น จั่งซั้นแล้ว ทีเดียว อานนท์จงไปนำน้ำมาเดี๋ยวนี้ เนี่ย บอกสามครั้งก็จั่งไป ไปแล้วก็น้ำบักขุ่นๆ อีเล่นั่นแหละ แต่ว่าพอตะจกถือเอาบาตรมาปุ๊บ น้ำก็ใสวืบลงดอก ก็ตักเอาน้ำมาคือเดิม ยังมาเว้า น่าอัศจรรย์จริงหนอ น่าอัศจรรย์จริงหนอ ทั้งๆ ที่น้ำขุ่นฝุ่นตะกอนเต็มอยู่ แต่ว่าเมื่อข้าพระองค์แค่ยื่นบาตรลงไป น้ำก็ใสเลยทันที พุทธเจ้าเพิ่น โอ้ย มันก็อยากด่าอยู่นั่นแหละเนาะ กูก็หิวน้ำอยู่นะ ซั่นแหล้ว กรรมอันนี้เป็นหยังคือบ่ได้ แต่กรรมอันนี้เป็นหยัง พระอานนท์คือว่าฟ้าวไปตักน้ำมาให้เพิ่นดื่มกิน พอได้กระหายความอาการเจ็บปวดท้อง แล้วก็ความเร่าร้อนในร่างกาย สมัยหนึ่งเพิ่นเป็นคนเลี้ยงงัว จักว่าล่ะ บ่แม่นสิอลังการเด้ พระโพธิสัตว์หรือพระพุทธเจ้ามักนั่นก่อน แม่นบ่ล่ะ พวกเฮาสิมองเห็นตั้งแต่ โอ้ย สมัยเสวยชาติเป็นกษัตริย์มั่ง เป็นจักรพรรดิมั่ง เป็นแต่คนทุกข์นี่ที่มันหลาย เป็นคนทุกข์หลาย แล้วก็เป็นสัตว์เดรัจฉานหลาย แม่นบ่ล่ะ จั่งซั้นแล้วพวกบ่ฮู้เบื้องหลัง นั่นแหละ กรรมอันนี้คือเพิ่นคึกคะนองในสมัยพุทธเจ้าองค์หนึ่ง พระอโนมทัสสีหรือหยังล่ะ จื่อบ่ได้ละ ด้วยความอยากเล่น อยากว่านี่ ฟ้าวตีงัวบ่ให้งัวกินน้ำ ตีงัว ฟ้าวตีงัวเข้าคอก บ่ให้งัวกินน้ำ กรรมมันนี่ก็เป็นผลมาให้ตกในปัจจุบันนี่ ท้องก็ปวด อากาศก็อบอ้าว แม่นบ่ล่ะ ท้องก็ปวด อากาศก็อบอ้าว จั่งซั้นตั๊ว ก็อบอ้าวตั๊ว มันเดือน 6 อยู่แหม มันเป็นหน้า กำลังสิตอน ก็ช่วยระวังหน้าฝนกับหน้าร้อน แม่นบ่ล่ะ ทั้งคนป่วยพร้อมแหม นั่นแหละ บีบคั้นขนาดใดกรรม อสุรกรรม ตีงัวแล่นพาไป งัวหิวน้ำ มันก็สาปแช่งเป็นเด้ มันหิวเนาะ มึงเด้อ ขอให้มึง เวลาคอกะแห้งอันนี้ มันก็สาปคือกัน จักว่าล่ะ เนี่ย นี่คือกรรมบ่สมควรอันหนึ่ง บางเหตุการณ์ได้ไปกินข้าวแดงข้าวม้า จักว่าล่ะ พระอานนท์ต้องต้มข้าวม้าให้กิน ยังมีเด้ นั่นก็กรรมของเพิ่นเอง กรรมจูดป่า เรียกว่าล่ะ กรรมของเพิ่นเองเด้นั่นน่ะ กรรมจูดป่านี่แหละ เผาป่า จั่งซี้ก็ยังมีแหมพวกเจ้าเอ๋ย ขนาดเพิ่นเป็นพระพุทธเจ้ายังรับเนาะ หลายอย่างโพดดอก ที่พวกเฮาบ่รู้นั่นน่ะ เลยเอิ้นว่ากรรมอันที่ไม่สมควรที่เราตถาคตได้กระทำมา พวกเธอทั้งหลายอย่าประมาทในกรรมแม้เพียงเล็กน้อย ไม่ว่าจะเป็นกุศลกรรมและอกุศลหรือกุศลกรรม คำว่าเล็กน้อยไม่มีนะ มันสั้นแหละ อีกอย่างหนึ่งมันก็เกี่ยวกับการฟุ่มเฟือยใส่ของบ่ประหยัดนำเด้ อันเพิ่นได้กินข้าวม้านี่ เดี๋ยววันนี้ ฮ่ำข้าวม้าก็เลย ตะกี้เขาตำข้าว อันที่มันเป็นฮ่ำปลายข้าวปนกับรำ สำหรับไว้ให้ม้า นั่นแหละ พระอานนท์ได้ไปขอข้าวนำเขามาก็ได้ เขาเอาอาหารนั่นคืออาหารไว้ให้ม้า แต่วันเขาเอาอันนั้นล่ะใส่บาตร แล้วพระอานนท์มาต้มอีกทีหนึ่ง นั่นแหละ จั่งซั้น หลายอันหลายแบบเด้อ มันเผาป่ามาบวกกันกับใส่ของฟุ่มเฟือย ใส่ของบ่จักประหยัด ในสมัยเพิ่นบวชเด้ เพิ่นบวชคือกันนั่นแหละ เรียกว่าบ่เห็นค่าของข้าวแห้ง มีตาข้าวแห้งพร้อมเด้ สมัยตะกี้โบราณสิรู้จักอยู่ดอกเนาะ บ่โบราณปานใดมีการตากข้าวแห้ง ว่ามันหลาย ก็เลยสะเฮ็ด สะแบบเก็บ แบบเก็บบ่ได้เต็มใจแหม ตากข้าวแห้งแหม ตะกี้เฮาเป็นเณรเฮาก็ตากคือกันเด้ ตากข้าวแห้ง ก็กินข้าวแห้งล่ะ อย่างว่ายามแลง ตัดสินกินว่าเจ้า ว่าข้าวแห้งแล้วกูเดี๋ยวนึ่งแม่งเลยข้าวเปียกเนาะ นึ่งเลย 6 ทุ่ม ก้อยเด็กสกเล็ก หลายอย่างอยู่เด้อ เฮ็ดแนวพวกเฮาบ่ฮู้นะ ถ้าบ่นำออกมาเว้า เพราะเฮาบ่ได้ศึกษามาเอง อันนี้มันคนศึกษามาตลอด อ่านมาตลอด คอยวิจัย คอยประมวลภาพเหตุการณ์ตามความเป็นจริงมา จั่งซั้นแหละ จั่งว่าบ่อยากให้พวกเฮาประมาท หลายโพดดอก หลายอย่างที่เพิ่นก็ต้องได้รับ แม้กระทั่งการถูกผ่าที่หลังเท้า ผ่าแบบบ่ได้ใส่ยาชานะ สมัยตะกี้มันมีแล้วบ่ 2,000 กว่าปี มีตั๊ว แม่นสิบ่มี ของผลิตออกจากฝิ่น แล้วบ่ล่ะ น้ำฝิ่นคักๆ นี่แหละ ยาชาในสมัยตะกี้ แม้มันสิบ่มีหลอดจั่งซี้ก็ซ่าง ก็ใช้วิธีทาเอาตั๊ว แม่นบ่ล่ะ จั่งซั้นแหละ นั่นแหละ เพราะว่าหยัง สมัยหนึ่งเพิ่นเกิดเป็นกุมาร กำลังคึกคะนอง กุมารก็คือเด็กวัยรุ่นแหละ นันทกุมาร เด็กวัยรุ่นประมาณ 16 ปี แต่ว่าก็เกิดเป็นลูกกษัตริย์ กำลังขี่ม้า บ่แม่นขี่ม้า ขี่ช้าง สนุกสนานนั่นนี่อยู่ แล้วก็พากันลงมาเล่นลูกข่าง หรือว่าลูกขว้าง เขาสิใส่ผ้าเป็นพับนี่ แล้วก้อนหินใส่ตรงกลาง ก็จับทางนี้หมุนๆๆ เวลาขว้างไป สิปล่อยผ้าอีกอันหนึ่ง ด้วยความคึกคะนองนั่นก็ไปเห็นพระปัจเจก ใส่หลังตีนพระปัจเจกซะที แล้วตีนมันก็เจ็บก็บวมอยู่ตั๊ว มันก็อย่างหนึ่ง เห็นบ่ อีกอันหนึ่งก็คือ ตอนก็เป็นกษัตริย์อีก นี่เวลาเป็นคนใหญ่คนโตมีแต่ประมาท เห็นคนหุ้มทำความเคารพพระปัจเจกอีก นี่ก็สองปัจเจกแล้วเด้ มันมาบวกกัน มันมาบวกกัน เขาหุ้มอยู่ ทั้งอิจฉาพระปัจเจกที่ คนอีหยัง เสื้อผ้า หมายถึงชุดเพิ่นใส่บ่ได้เป็นเนื้อเดียวสีเดียวคือพวกเฮาเด้อ พระปัจเจกนี่ ของเฮานี่มันงามเต็มรูปแบบแล้ว แต่ว่าพระปัจเจกหยิบพุ้นหยิบพี้ ตาบพุ้นตาบพี้ ใช่บ่ล่ะ คือผ้าหยังกะซ่างที่หามาได้นี่ หยิบตาบตวมนวมตำยามเลย และก็หลากหลายสีพร้อม ใช่บ่ บ่แม่นสีเดียวคือเฮาเด้ ของเฮายังว่าแก่นขนุน สีย้อมฝาด แม่นบ่ล่ะ อันเดียวเป็นอันเดียวกันเนาะ อันนั้นจักตาบพุ้นตาบพี้ รู้จักตาบบ่เดี๋ยวนี้ บางใดมันขาดก็หยิบยุ่มใส่เลยจังซี่นะ เป็นตาหนักคือหยังนี่ได้ผ้าเพิ่น โอ้ บ่ปานเห็น บ่เห็นกูสิเว้าบ่ เนาะ เป็นหยังกูสิบ่เห็น บ่ได้แต่งตัวงามๆคือเฮา บ่ได้แต่งแบบสมบูรณ์แบบแบบนี้ นั่นแหละ บัดนี้ไปอิจฉาพระปัจเจก ว่าเจ้าของเป็นกษัตริย์ บ่ทำความเคารพ คืออยากให้ฮอดพระปัจเจกมาทำความเคารพเจ้าของ บ่รู้นะ ไสซ้าง ขี่ซ้างไง ไสซ้างคือเอาตีนทกๆๆๆ นั่นแหละ ไป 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 นี่คือไปไล่พระปัจเจกนั่นแหละ เพิ่นก็หนี มันก็เหาะหนีนั่นดอก มันบ่ให้มันเหยียบดอก นั่นแหละ เป็นหยังเทวทัตจึงปล่อยซ้างนาลาคิลิงไล่ชนเพิ่น ก็เพราะว่ากรรมตัวนี้ เพิ่นขี่ซ้างไล่พระปัจเจก เพราะว่าพระปัจเจกบ่มาเคารพเพิ่นว่าซั่น เห็นบ่ เหมือนกับเทวทัตบ่เคารพเพิ่นนั่นแหละ กับอชาตศัตรูร่วมตัว ร่วมหัวกันเนาะ นั่นแหละ อีกอันหนึ่ง เป็นหยังก้อนหินจั่งกระเด็นลงมาสู่หลังเท้าของพระองค์เอง แล้วเป็นหยังเพิ่นคือปล่อยให้เทวทัตกลิ้งก้อนหินลงมาได้ ฮู้อยู่บ่ หมายถึงพระพุทธเจ้าฮู้บ่ ว่าสิเป็นเหตุการณ์นี้เป็นแบบ ฮู้ รู้เต็มร้อย รู้เลยกว่านั้นไปอีก รู้จนว่าต้องเทวทัตสิบรรลุเป็นพระปัจเจกอันหนึ่งพุ้นละ แต่ว่าตอนนี้เทวทัตเป็นมิจฉาทิฏฐิเต็ม ทั้งมิจฉาทิฏฐิ ทั้งอนันตริยกรรม แม่นบ่ล่ะ ทั้งเป็นอนันตริยกรรม ทั้งมิจฉาทิฏฐิ บวกกันคูณ 10 ยกกำลัง 10 พวกนี้ จั่งซั้น 2 ยกกำลัง x x1 เป็น 10 แม่นบ่แท็กซี่ กูคือฮู้จัก กูบ่ได้เรียนเด้ กูเดาเอา จั่งซั้นแหล้ว นั่นแหละ เพิ่นฮู้เบิด แต่ว่าเป็นหยังคือยอมไป เบิ่งความเมตตากรุณาของเพิ่นแหน่ เป็นหยังคือยอมไปให้เขาไปกลิ้งหินใส่ เพิ่นฮู้แล้ว ถ้าวันนี้เทวทัตบ่ได้ระบายความแค้น เทวทัตสิหัวอกแตกตายเอง กระอักเลือดตายเอง โดยที่บ่ได้ทำการเปลี่ยนความเห็นใหม่ จักว่าล่ะ คือบ่ได้สำนึกนะ บ่ได้ขอขมา บ่ได้สำนึก บ่เปลี่ยนความเห็น ตายไปโดยมิจฉาทิฏฐิและอนันตริยกรรมคูณเลยนะ เห็นบ่ นั่นแหละ จั่งเป็นซั่น xi 2xi มันคูณอีหลีเด้ บ่ธรรมดาเด้ จั่งซั้น ยกกำลังหั่นนะ แล้วเฮาก็มาวิเคราะห์เบิ่ง พุทธเจ้ารู้ ถ้ามื้อนี้เทวทัตบ่ได้เฮ็ดให้เฮาแม้บาดเจ็บแม้เพียงเล็กน้อย เพื่อให้เขาคลายความแค้น ถ้าบ่คลายความแค้นในมื้อนี้ กระอักเลือดตายไป แล้วเทวทัตบ่ฮู้ สิบ่ฮู้มื้อว่าสิหลุดพ้นเวลาใด มื้อใด หรือกัปใดอสงไขยใด บ่รู้เลย คือหาหม่องสิบรรลุบ่ได้เลย เพิ่น แต่ว่านี่เพิ่นฮู้แล้วว่า อ๋อ การที่เฮาให้เทวทัตไปกลิ้งหินใส่เฮานี่ ก็สิผ่อนคลายความแค้นของเทวทัตให้ทุเลาเบาบางลง แล้วก็สิเป็นเหตุให้เทวทัตกลับไปนี่ก็ต้องทะเลาะกันกับโกกาลิกะ โกกาลิกะก็สิเอาเข่ากระทุ้งหน้าอกมั่ง ก็เลยเจ็บ ก็เลยป่วย ก็เลยนึกถึงเราตถาคต ผู้ใดเพิ่นฮู้ขนาดนั้นพุ้นเด้ แต่ว่าเพิ่นนี่แหละเอิ้นว่าเมตตากรุณา หาประมาณบ่ได้ จำเราก็ต้องไป ไปดอก ทำท่าไปบิณฑบาตนั่นแหละ ก็บ่ทำท่าดอก เอาจริงนั่นแหละ แต่ว่าฮู้อยู่ พอได้ช่องหนึ่งน้อยๆ เทวทัตกลิ้งหินลงมาบัดนี้ หินนั่นก็กลิ้งคุมลุมคุมลุมคุมลุมลงมาล่ะ แต่ว่ามันยังมีหินอีกอันหนึ่งน้อยๆ คอยสกัดไว้ ป๊อก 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 มันเลยเบาลง เบาลง มันเลยบ่ได้ถึงใกล้พระองค์ดอก มันค้ำปึ๊ก สะเก็ดอันหนึ่งเลยปิ้วไปถืกหลังตีนเพิ่น นั่นแหละ เป็นหยังคือสะเก็ดนั้นจั่งถืกหลังตีน ก็เพราะกรรมเพิ่นใช้ลูกขว้างใส่หลังตีนพระปัจเจก เห็นบ่นี่ มันรวม ก็เลยถูกได้ หลังจากนั้น แม่นสิฆ่าบ่ได้ก็ซ่าง เทวทัตสะใจว่าเฮ็ดเพิ่นเจ็บได้แล้วบ่ล่ะ ทำให้พระโลหิตห่อแล้ว สะใจกูเด้นะ มันระบายออก แต่ว่ากลับไปพุ้น ไปในสำนักเจ้าของเองที่อชาตศัตรูสร้างให้ พระโมคคัลลากับพระสารีบุตรนำเอาสาวกที่หลงผิดไป 500 คืนไป จักบ่ล่ะ เพราะว่าเพิ่นไว้ใจพระโมคคัลลา เพิ่นเข้าใจว่าพระโมคคัลลาพระสารีบุตรนี่ ขนาดเป็นอัครวัตรซ้ายขวา ก็ยังมาให้ความเคารพเพิ่น ปล่อยให้พระโมคคัลลาพระสารีบุตรเทศน์เอา เห็นบ่ล่ะ ที่ไหนได้เพิ่นก็กล่อมคืนเมือเบิดที่ 500 องค์ เหลือแต่โกกาลิกะอยู่ผู้เดียว ยืนแค้นอยู่น่ะ เทวทัตก็สะใจมา เพราะเทวทัตว่า เพราะว่าหยัง เพราะว่าได้ทำลายพุทธเจ้า เป็นไดกู มานำทาง ไปแล้วไปฮอดกับโกกาลิกะ พอแต่เหลียวเห็นเทวทัตก็กระโดดเข้าใส่หน้าอกเลยเด้ โดดเข้าใส่ตีเลย ค้อนฟาด มีเบิดล่ะ นะ เพิ่นนี่ก็แม่นหยังมันคือเป็นแนวนี้เนาะ เห็นบ่ล่ะ ก็เลยเว้า เป็นเพราะว่าท่านไว้ใจโมคคัลลาและสารีบุตร เห็นบ่น่ะ โมคคัลลาและสารีบุตรนำสาวกของท่านไปเบิดแล้ว ท่านประมาทไปแบบนั้น เถียงกัน ตีกันอีกเด้ แต่เทวทัตบ่ตี ที่จริงถ้าสิสู้กัน สู้เทวทัตบ่ได้ แต่เทวทัตนี่น้อยใจหลายอย่าง นั่นแหละ เขาก็เลยปล่อยให้เขาตีจนของป่วยนั่นแหละ จั่งซั้นจนป่วยลง เรื่องป่วยเอาไว้ก่อน บัดนี้มาเว้าเรื่องพระพุทธเจ้า กรรมอันบ่สมควรที่พระองค์ได้รับ หลังจากพระโลหิตห่อกลับไปแล้ว หมอชีวกโกมารภัจจ์ เป็นหมอประจำพระองค์อยู่แล้ว ยาชาก็มีสกัดไว้แล้ว จักบ่ล่ะ สกัดไว้แล้วในขวดอันนั้นแหละ เป็นตลับของมันเองดอก แต่ว่ากรรมมันบังบ่ให้ กรรมมันบังบ่ให้หมอชีวกเห็น เข้าใจบ่ล่ะ พุทธเจ้าเห็นบ่ เห็น แต่ว่าเพิ่นบ่ให้ขวนขวายเพื่อตน เบิ่งดูกรรม แต่สิว่านั่นเด้ ก็บ่ได้อีก ก็เลยเสยไปเลย เสยไปเลย โอ้ย มันบ่เห็นแล้ว เลือดมันก็ปูดบวมขึ้นเขียวอยู่น่องเขาแล้ว ก็จำเป็นต้องตื่มอีกเด้ มีดโกนมันก็มีแล้ว แต่ว่าฝนหิน เข้าใจบ่ล่ะ จุดไฟขึ้นก็เอาลนไฟซะก่อน ฆ่าเชื้อ ปาดเลย ฮ้อนมีดก็พอฮ้อนมีด ปาดสดก็พอปาดสด หนองก็ปูดออกมา ขนาดนั้นเลย นั่นแหละกรรมมันบ่สมควรที่ไปเฮ็ดให้พระปัจเจกถืกตีนบวมที่หลังเท้า กรรมมันบ่สมควรที่ไปใส่ช้าง มีคนละชาติเด้ หมายถึงตอนไปเป็นกษัตริย์ เอาช้างไล่พระปัจเจก ก็ถืกช้างนาฬคิริงไล่เหมือนกัน จั่งซั้น กรรมบ่สมควรที่ถูกฟ้าผ่าที่หลังเท้านะ ก็นี่แหละ พระว่าเฮ็ดใส่พระปัจเจก พระปัจเจกสององค์เลยเด้นี่ คนละชาติเด้ บ่แม่นชาติเดียวกันเด้อ เอามารวมกัน เพราะว่ามันเกิดในเหตุการณ์เดียวกันนะ จั่งว่าพวกเฮาอย่าประมาท พระพุทธเจ้าเพิ่นได้รับเนาะ อย่างหนึ่ง แล้วเรื่องบัดนี้ย้อนไปถึงเรื่องของเทวทัตและโกกาลิกะพร้อม หลังจากถูกตีกันนั่นแล้วก็บ่หนีจากกันได้ ก็หงองแหงงหงองแหงงกันไปเลย เทวทัตเนี่ยบาดเจ็บจนถึงขั้นป่วย เลยสำนึกระลึกนึกถึงบุญคุณของพระพุทธเจ้า เฮาพยายามฆ่าพระพุทธเจ้านับครั้งประมาณบ่ได้ ตั้งแต่เริ่มต้นแรก จ้างนายขมังธนูถึง 16 คน 16 ครั้ง หมายถึง 16 ชั้น จากหนึ่งคนสองคนจนฮอด 16 คน ไปยิงจั่งซั้น พระพุทธองค์ก็รู้อยู่ แต่ว่าบ่นำเอาความผิดกับเฮาได้ เพราะว่าพระองค์กรุณากับเฮา พวกที่ส่งขมังธนูไปบวช บางองค์ก็บรรลุอรหันต์ อันก็โสดาบันก็มี แต่ว่าล่ะ โทษอันนี้พุทธเจ้าก็บ่ หมายถึงว่าเพิ่นบ่เอาโทษคืน เลยระลึกไปเรื่อย ระลึกไป ระลึกไปฮอดพุ้นเด้ แต่สมัยเป็นโยม เป็นบ่ทันบวชหั้นนะ เทวทัตนี่ยกย่อง บ่แม่น พระพุทธเจ้าเฮา เจ้าชายสิทธัตถะยกย่องให้เทวทัตเป็นฝีมือดาบก็เก่ง ฝีมือธนูก็เก่ง อันนั้นนี่ก็เก่ง แม้กระทั่งสละราชบัลลังก์ว่า ให้ฮอดเทวทัต มันไล่ไป สำนึกบุญคุณได้ที่บัดนี้ แล้วก็ย้อนขึ้นมา โกกาลิกะมันเป็นไผ มันภาษาลูกชาวบ้าน กูมันลูกกษัตริย์ มาเฮ็ดกับกูแท้ ขนาดอันพระพุทธเจ้าน่ะเป็นกษัตริย์แท้ๆ บ่แตะต้องเฮาเลย บ่เอาผิดเฮาเลย ทั้งๆ ที่รู้เบิดทุกอย่าง การร่วมมือกับกิญจมานาวิกา ก็เฮาเองเป็นผู้วางแผนให้ การร่วมมือกับเดียรถีย์ต่างๆ การร่วมมือกับให้พวกโจรต่างๆ มาพยายามฆ่าพระเจ้า พระองค์ก็รู้ทั้งเบิด แต่ว่าเป็นหยังคือบ่เฮ็ดกูคืนเนาะ ได้สำนึกได้ จั่งซั้นแล้ว สำนึกได้ก็ไปเด้บัดนี้ ขอร้องในสี่ห้าคนนั่นแหละ เขาก็เอาใส่ตะเลียงหามไป หามไปเพื่อหยัง เพื่อสิไปขอขมาพระพุทธเจ้า นั่นแหละ พระอานนท์ก็รู้ เดินทางถึงนี่แล้ว ไปบอกพระพุทธเจ้า มีม้าเร็วบอก เทวทัตกำลังเดินทางมาเพื่อสิขอขมา เพื่อสิขอเข้าเฝ้าพระพุทธเจ้า ถึงนี่แล้ว พระพุทธเจ้าก็บอก แม้กระนั้นก็ไม่เห็นเราตถาคต ขนาดเหลืออยู่ประมาณ 1 กิโล ก่อนสิเข้าหน้าวัดเชตวันนะ แม้กระนั้นก็ไม่เห็นเราตถาคต ขนาดนั้นเด้ เพราะว่าเพิ่นรู้อยู่แล้ว ว่าคนผู้นี้สำนึกได้แล้ว คำสำนึกได้แล้ว คำว่า ถ้าคิดผิดก็คิดใหม่เสีย กลับใจเสีย เข้าใจว่า แค่นี้หนึ่งได้ ว่าหาแต่ไปตรงโตก็ได้ แต่ผู้ใดสำนึกได้ เข้าใจว่าล่ะ นี่เอาตัวอย่างของเทวทัตกับพุทธเจ้า ถ้าคิดผิดก็คิดใหม่ได้ สำนึกเสีย กลับใจเสียด้วยความจริง ต้องออกจากความรู้สึกจริงๆ เด้ คนสำนึกได้ เข้าใจบ่ล่ะ จั่งซั้นแหละ นั่นแหละ เหลืออีกบ่ไกลจากหน้า มันมีสระน้ำอยู่อันหนึ่ง ที่สิเข้าไปวัดเชตวันนั่นแหละ เพิ่นสิเข้าไปขอมาเจ้า อกุศลกรรมเฮ็ดให้ฮ้อนอบอ้าว ฮ้อนเบิดทั้งในโต ฮ้อนในดูก ฮ้อนในเนื้อหนัง บ่ได้ หมู่ภิกษุที่มาหามเขาเมื่อย เขาก็แล่นลงอาบน้ำเนาะ ทางนี้ก็สิอาบคือกัน บัดนี้มันฮ้อน เพียงแค่ว่ายื่นเท้าลงสู่ธรณีเท่านั้นเอง ธรณีบ่อาจสามารถรองรับคนเลวได้ แหวกลงไป เพิ่นหลุดลุ่ยลงไปสู่มหาอเวจีนรก ถูกแผ่นดินสูบนั่นแหละ จั่งซั้น นี่คือเรื่องเทวทัต แต่ว่าเทวทัตนั่นน่ะ พระพุทธเจ้าสรุปให้แล้วว่า หลังจากนี้ไปนานนับอสงไขย เทวทัตสิได้บรรลุเป็นพระปัจเจกพุทธเจ้าองค์หนึ่ง ชื่อว่าอัฏฐิกปัจเจกพุทธเจ้า เพราะอัฏฐิก็แปลว่ากระดูก จักว่าล่ะ คนจ่อย คนมีแต่หนังหุ้มกระดูก แต่ว่าก็บรรลุพระปัจเจกอยู่ เพราะว่ากรรมหลายอันหลายอย่างที่เทวทัตจะต้องได้รับ อดอาหารแต่บ่ตาย จักว่าล่ะ บิณฑบาตบ่ได้นั่นนี่ ก็เลยจ่อย เหลือแต่หนังหุ้มกระดูก เลยใส่ชื่อว่าอัฏฐิกปัจเจกพุทธะ นี่เพิ่นฮู้ขนาดนั้นแหละ นี่เว้าเรื่องของเทวทัต จบไป เว้าเรื่องของโกกาลิกะบัดนี้ โกกาลิกะมีความผูกอาฆาตกับพระสารีบุตรกับพระโมคคัลลา หน้าด้านหน้ามึนคือหยังเด้ โกกาลิกะนี่บักห่านี่ก็เลย หลังจากขนาดแผ่นดินสูบเทวทัตลงไปแล้ว ยังนำไปต่อว่าพระพุทธเจ้า ไปบอกว่าสารีบุตรเป็นคนเลว เป็นคนชั่ว เป็นผู้เข้าคำหยาบช้า แบบนั้นแบบนี้ สารพัด พุทธเจ้าก็เตือนแล้ว โกกาลิกะ เธอจะทำอย่างนั้น สารีบุตรเป็นมิตร เป็นกัลยาณมิตรที่ดี ที่จะหากัลยาณมิตรที่เลิศที่ประเสริฐดังสารีบุตรไม่มี จงไปขอขมา และให้ท่านอดโทษให้เสีย ก็บ่เอา แต่ด่าหนักกว่าเก่าอีก ว่าเพิ่นเป็นขี้ทูตกุดถังไว้ เพิ่นเป็นนั่นเป็นนี่อีก หนีออกจากวัดเชตวันมา ตัวเองมาป่วยอยู่นี่ นั่นแหละ ป่วยเป็นโรคเริม เป็นแบบขี้ทูตกุดถังเพิ่นเองนี่แหละ รู้จักเริมบ่ จั่งซั้นแล้ว ป่วย บัดนี้ก็เกิดกลายเป็นฝี ทีแรกก็น้อยๆ ส่ำนี้ก็โพดเต็มตนเต็มตัว แล้วก็ใหญ่ขึ้นใหญ่ขึ้น จนถึงว่าผลหมากตูม ผลหมากตูม มันก็สิใหญ่โพดหมากตูมก็เลยเนาะ เอาหมากตูมน้อยซะ หมากตูมตัง ได้ 7 มื้อเท่านั้นเด้ล่ะ มันก็ค่อยแตกตายซ้ำ แล้วก็จั่งซั้นแหล้ว บ่แม่นว่าไปลงอิหยังล่ะ ลงโลลุวะนรก เพิ่น นรกขี้เถ้าร้อน ไปลงตัวนี้แหละ ลงโลลุวะนรก แล้วเป็นจั่งซั้น เป็นหยังคือบ่ลงอย่างหนัก ตัวต้นแรกบ่แม่นต้นคิด บ่มีเจตนา ถืกเทวทัตกล่อม จักว่าล่ะ ต่อมาก็มาปรามาสพระอัครพระสารีบุตรเนาะ มีเรื่องของเทวทัตก็จบไป ตอนนี้ก็ยังใหม่อยู่หั่นล่ะ บ้า น่าสิหลาย น่าสิเป็นอสงไขยอยู่ได้ ส่วนสุคนน่ะ เลยศาสนาของพระเจ้าสุริยะเมตไตรย เลยอันตรธานตรกัป โลกนี้ถูกไฟไหม้ไปแล้ว ก็ยังอยู่ในนรกเด้ ขนาดนั้นเด้ เว้ามาละนายว่ะ จั่งซั่นล่ะ เว้าถึงว่ามันเชื่อมต่อกัน กรรมมันบ่สมควรของเขา แต่กรรมบ่สมควรของพระพุทธเจ้าเฮา โดยต่อเนื่องกันอีก ในตอนเดียวกัน คือเพิ่นเป็นหยัง เพิ่นคือเจ็บท้อง แม่นบ่ล่ะ อาหารครั้งสุดท้ายที่กินกับนายจุนทะ แม่นบ่ ยังคือเจ็บท้อง ก็ในสมัยกาลชาติหนึ่ง สมัยนั้นน่ะ บ่มี สมัยนั้นพุทธศาสนาบ่ได้เกิด จักบ่ล่ะ อยู่ในระหว่างพุทธันดรที่บ่มีพุทธเจ้า แต่ว่ามีพระปัจเจก เพิ่นก็เกิดเป็นชาวบ้านธรรมดาที่ฐานะก็มี ถือว่าบ่ทุกข์ยากนั่นแหละ แต่ว่าเป็นหมอยา มันรักษาคนป่วย คนปวดท้องก็หาย คนตาบอดก็หาย ต่อมาก็ถูกคนที่บ่มีเงิน คนจน มาขอรักษา รักษาตา รักษาตา ตามันหายดีแล้ว เขาก็ขอขอบบุญขอบคุณนั่นนี่ นางพิมพาที่บ่ยอม ก็สิมารักษาหยัง ช่างมันบักนั่น เรียกว่าล่ะ มีความลำเอียงเด้นั่น เป็นหยังคือบ่เอาเงิน ยามันแพง ต้องเฮาไปซื้อยามาประกอบ เสียเวลาเข้าป่าหาหยังซั่น จ่มให้ผัว โอ้ อยู่บ่ได้นั่นก็เลยเนาะ แต่ของบ่เข้มแข็งเองก็สิเว้าเนาะ หยุดจะเว้า ภาษาส่ำนี้ก็บ่ว่าเว้ยเนาะ ได้บ่ล่ะ แท็กซี่มันกล้าบ่ บ่ได้แล้ว มันก็ฉอด ฉอด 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 ฉอดอยู่นั่นเนาะ นั่นแหละ สุดท้ายก็ด้วยตั๋วเขาที่ ตั๋วเขาบอกว่า โกหกหลอกลวงนั่นแหละตั๋ว บ่แม่นสิตั๋วรถไฟหรือตั๋วเครื่องบิน คำว่าตั๋วนี่ ขี้ตั๋วโกหก บอกว่า โอ้ย ท่านเอ้ย โรคนั้นมันบ่ได้หายขาดเด้อ อยู่ไปอีกระยะหนึ่ง เดี๋ยวมันสิบอดขึ้นมาอีก ขอให้ท่านใส่ยาปิด เดี๋ยวก็ปิดซะ ปิดงานหรือปิดจ๊อบนั่นนา เป็นครั้งสุดท้าย ท่านสิมีตาดีตลอด ตั๋วเขาเด้ โกหก กลับขึ้นมา เพราะว่าเมียบังคับ ปรุงยาที่มันผิดสูตรนั่นแหละบ่แล้ว เขาก็กินยาลงไปน่ะ เจ็บท้องตายซ้ำ นี่แหละ กรรมบ่สมควรที่พระเจ้าบ่เข้มแข็งพอ เรียกว่า ผู้ใดเป็นเจตนาตัวนี้ ผู้ใดเป็นผู้ตั้ง นางพิมพาที่เป็นผู้ตั้งขึ้นมา นางพิมพาเป็นผู้บังคับผัวเฮ็ด กรรมนี่ตกแก่นางพิมพาอย่างสาหัสนี่ นั่นแหล้ว เขาก็ตาย เมียเขาก็สาปแช่ง ขอมึงได้เป็น ได้หมาย มึงเป็นหมาย ผัวมึงตายจั่งซั่นจั่งซี้ เห็นบ่ล่ะ ก็ด้วยกรรมนั่นแหละนะ อกุศลกรรมมันให้ผล นั่นแหละเป็นหยังนางพิมพาจั่งหลุดออกว่าเป็นแม่หม้ายแม่ฮ้าง เพราะว่าพระพุทธเจ้าแอบหนีไปบวช แม่นบ่ล่ะ ลูกกษัตริย์เมืองใหญ่ปานนั้นแอบหนีไปได้จั่งใดเนาะ ชาวบ้านชาวเมืองครหานินทา อุ้ย ส่ำคนตายทั้งเป็นตั๊วเนาะ แม่นบ่ล่ะ ส่ำคนตายทั้งเป็นเด้ แล้วนั่นแหละเป็นกรรมนี่ที่พระพุทธเจ้า เจ้าชายสิทธัตถะได้หนีออกบวชกลางคืน นั่นแหละ นี่เป็นเพราะนางพิมพาเลยอยู่แบบตายทั้งเป็นเหมือนกัน อยู่ถึง 7 8 9 ปีพุ้นตั๊ว รอเพิ่นจะกลับขึ้นมาเนาะ น่าจะ 9 ปีพุ้นเด้ บ่แม่นออกบวช 6 ปี บรรลุแล้วกลับขึ้นมาบอกกันเด้ โปรดเอาพระเจ้าพิมพิสาร โปรดเอาเมืองนั้นนี้ จนได้สาวกกลับขึ้นมานำ 20,000 เรียกว่าล่ะ นำหลังมา ประมาณนี้ ตลอดทั้งกรุงกบิลพัสดุ์ส่งไปทีละพัน ละพัน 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 10 เที่ยว เป็นหมื่น กับที่มีอยู่แล้วอีกหมื่นนะ นำมา 8 9 ปีนี่ละไป มันส่ำคนตายทั้งเป็นได้คนรอ เข้าใจบ่ คนหนึ่งคิดถึง เหงา เศร้า รอ นี่คือนางพิมพา จดจ่อ คนรอมันทุกข์เด้เนาะ แต่ว่าคนหนึ่งที่มีอยู่จุดหมายแล้วไม่ทุกข์ เข้าใจบ่ล่ะ คือพระพุทธเจ้าเฮาบ่ได้ทุกข์เด้ เพิ่นสำเร็จในจุดหมายแล้ว มันคนละอันกันเด้ ผู้หนึ่งมีจิตใจเดียว มีความรอ มีความหวังกับคนผู้เดียว ว่าตั้งแต่ขนาดขี้เกียจตีหางอันใส่ประตูตัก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  ก็ยังมีความเข้าใจว่าเป็นผัวมา ฟ้าวแล่นไปเปิดเบิ่ง เห็นบ่ล่ะ ก็ว่างเปล่าหงอยไปอีก ได้ยินเขาเสียงเวกวากเอกอากกัน อันอยู่ไกลๆ พุ้น ก็เข้าใจว่าผัวกลับคืนมา ฟ้าวไปเปิดหน้าต่างเบิ่ง เอา มันเป็นอีหลีเด้ คนรอนี่ แม่นบ่ล่ะ มันธรรมดาเด้ คนรอจ่อใจเดียวพร้อม แม่นเหตุการณ์หยังเกิดขึ้นก็ซ่าง เข้าใจตั้งแต่ว่าเจ้าชายสิทธัตถะผัวเพิ่นน่ะกลับคืนมา แม่นบ่ คือเฮารออันใดอันหนึ่งล่ะ ส่องแล้วส่องอีกอยู่ ทั้งสูน ทั้งโมโห ทั้งน้อยใจเนาะ เป็นบ่ล่ะ นี่เข้าถึงความรู้สึกคนบ่เด้อนี่ และกรรมที่เพิ่นเฮ็ดให้ผัวเขาตาย ผู้นี้ก็มีส่วนร่วมเด้ เพราะว่าเฮ็ดตามแม่นบ่ ก็เลยต้องเจ็บท้อง นั่นแหละ ส่วนผู้นี้ก็ตายทั้งเป็นทั้ง 8-9 ปีนั่นแหละ นั่นแหละ ที่เบิ่งเด้อ คนรอมันธรรมดาเด้ เหงา คิดถึงเหงาเศร้ารอ บ่ธรรมดาเด้ ใจมันสิจ่อ คิดแต่ว่าผู้นี้สิกลับมา แต่ว่าอีกผู้หนึ่งบ่ได้รอกับไผแหม ผู้หนึ่งอยู่ในจุดหมาย ผู้นี้มีความหวังเดียว โอ้ มันทุกข์เด้เนาะ ใช่แล้ว นั่นแหละ เพราะว่ากรรมที่นางพิมพาเฮ็ดบ่สมควรคือกัน แล้วก็กรรมที่บ่สมควรที่พระพุทธเจ้ากระทำตามในสมัยนั้นก็ตาม แม่นบ่ล่ะ ที่จริงอัน มันพออยู่พอกินแล้วล่ะ สิไปเอาหยังกับเขากะด้อแท้ ให้ไว้ในก็ได้เด้ล่ะเนาะ อันนี้ไปเฮ็ดนำเขาแหม อำนาจกาม แม่นบ่ล่ะ บ่ยั้งใจตัวเองนะ เป็นจั่งซั้น นั่นแหละ เลยเฮ็ดให้พระพุทธเจ้าเฮา พอจะฉันอาหารครั้งสุดท้ายแล้วก็ปวดท้องมาเลย ก็เพราะตัวนี้ เพราะว่าเฮ็ดให้เขาปวดท้องตาย แต่อันที่รอทรมานใจมากที่สุด คือนางพิมพาตอนเพิ่นออกบวช นี่มันเกี่ยวกันเบิด จั่งซั้นล่ะ พวกเฮาเอ๋ย อย่าว่าน้อยเด้เนาะ มันบ่ธรรมดาเด้ กรรมบางอย่าง สิบอกให้ พระโพธิสัตว์องค์หนึ่ง ในสมัยพระพุทธเจ้า กกุสันโธ ชาตินั้น เป็นคนเลี้ยงงัวคือกัน งัวเจ้าของไปกินถั่วเขา ถั่วฝักยาว กินถั่วเขาเบิด เขาก็เลยเอาไปขึ้นเฮือนผู้ใหญ่บ้าน เข้าสู่บ้านของนายบ้าน จับแล้วก็ปรับไหม ก็เลยเกิดความอาฆาตเขา ก็เอางัวไปเลี้ยงเหมือนเดิมในทางเก่าน่ะ แต่ว่าที่นี่งัวผู้อื่นไปกินถั่วหม่องงัวเจ้าของเคยถูกจับปรับไหมน่ะ เข้าใจบ่นี่ ทำท่าบ่เห็น เดี๋ยวว่า แบบเหลือบตาเบิ่ง เห็นอยู่ แต่ว่ากูทำท่าแกล้งทำเป็นไม่รู้ แกล้งทำเป็นไม่เห็น ทั้งๆ ที่เห็นอย่างเต็มใจ นั่นแหละ ชาตินั้นตาบอดข้างหนึ่ง เป็นจั่งใดล่ะ มันบ่ธรรมดาเด้ แนวมื้อนี้ ขนาดเสแสร้งแกล้งทำ บ่แม่นความผิดเด้ คือกูซังมันไหมกู มันปรับไหมกู บัดนี้สมน้ำหน้ามึงได้ไปกินของมันเบิดโลด นั่น นั่นแหละ ขนาดนี้ก็ยังได้รับแหม เป็นจั่งใดล่ะ สะเทือนบ่บุ สะเทือนจิตใจย้อนบ่บุเหลว แหละ หลายอย่างที่พวกเฮาบ่รู้เด้ แค่นี้ก็นำออกมาเว้าบ่เบิดเด้นี่ มันยังมีอีกเยอะแยะอยู่เด้ บางชาติเพิ่นก็ไล่พระอยู่เด้ เพิ่นจั่งถูกไล่คือกัน ใช่บ่ล่ะ สินางอิหยัง นางอัน นี่ คือลืมชื่อได้แต่อีห่านี่แหม อีผีปอบเอ้ย มันเว้าจั่งใดก็ลืมชื่อมัน ชื่อว่าจั่งใดจักซี่ มาคันธิยะ อีผีปอบ มึง กูลืมชื่อมึงดูแต่นี่ มันอยู่ในนรกพุ้นตั๊ว อย่างสารเลวตั๊ว มันสิธรรมดาบ่ อีห่านี่ ยามใดอัน มันสิพ้นเอา ฆ่าพระอริยะเจ้าเป็น 500 แหม แม่นบ่ล่ะ มันดีขึ้นนี่กูซ้ำมันจักบาด อีผีปอบนี่มันเป็นแมงเลย จื่อซื่อเว้ย อีสันดานนี่ ซังว่ามันจื่อตั้งแต่ของจื่อมันบ่ได้ คือว่าล่ะว่าคนเลวๆ มันก็บ่อยากจื่อเนาะ แต่ว่ามันก็จำเป็นต้องได้ออกมาเว้ามา จั่งซั้นล่ะ มาคันธิยะ จ้างคนไล่หมู่ภิกษุสงฆ์องค์เจ้าทั้งหลาย บ่ให้ใส่บาตร บ่ให้คนใส่บาตร แม่นบ่ จ้างคนไล่ นั่นแหละ จนภิกษุทั้งหลายบิณฑบาตบ่ได้ ชวนพระพุทธเจ้าหนีมั่ง พระอานนท์ก็ชวนหนีมั่ง กรรมมันบ่สมควรก็คือ พระพุทธเจ้าเฮาในสมัยเสวยชาติเป็นโพธิสัตว์ ก็เลยเคยพานำชาวบ้านมากล่าวตู่ใส่ร้ายภิกษุเหมือนกัน แต่ว่าล่ะ นี่มันก็ยังได้รับไหมนี่ ปิ้นกลับคืนมาเด้นี่ อันนั้นแหละ เพิ่นก็เลยต้องได้รับแบบนั้น นี่คือการบ่สมควรอีกอันหนึ่งเหมือนกัน สมัยนั้นก็เข้าใจว่าเจ้าของเป็นนายบ้าน แม่นบ่ล่ะ ผู้ใหญ่บ้านนะ นำหมู่นำพวกมาไล่นา จั่งซั่นล่ะ มาไล่ภิกษุสงฆ์นั่นออกจากสถานที่ที่บำเพ็ญเพียร ชาตินี้ก็เลยเจอคือกันนี่ นี่แหละ มันเป็นเวียนไปเวียนมาอยู่ นั่นแหละ มันบ่เว้าทันได้เบิดเด้นี่ มันสิมีอีกอยู่ คือมันคาไว้อยู่ มันกักไว้อยู่ มันกักเอาเอง แต่ว่ามันคิดบ่ออก มันคิดบ่ออก หลายแบบหลายอย่างอยู่ ที่แม้กระทั่งอีหยังแบบ สุปพุทธะ พ่อเฒ่าเด้บัดนี้ ก็สิเว้าเรื่องอดีตเพิ่น หมายถึงพ่อเฒ่า หลังจากวิทูธพะไปสังหารพระญาติของพุทธเจ้าเรียบร้อยเบิด หนีออกจากเมืองเบิดแล้ว สุปพุทธะมาจากเมืองเทวทหะ เลยมารื้อฟื้นขึ้นมาใหม่ แล้วก็ครองสองเมืองเด้ เข้าใจว่าเจ้าของเป็นผู้มีบารมีแม่นบ่ มาครองกรุงกบิลพัสดุ์พร้อมเด้บัดนี้ นั่นแหละ บูรณะรื้อขึ้นมาใหม่ดีแล้ว มันจั่งซี้ ด้วยความอาฆาตแค้นที่ว่าพระพุทธเจ้าถิ่มลูกสาวเพิ่น นางพิมพา แม่นบ่ มื้อหนึ่งก็คึกคะนองแนวใดแล้ว พาคนไปกินเหล้าลัดทางบิณฑบาต ขวางทางบิณฑบาต ขวางทางบิณฑบาตพุทธเจ้า นั่นแหละ แต่พระพุทธเจ้าก็บอก เพิ่นบอกถึงสามครั้งเด้ ตามธรรมดาเพิ่นบอกสองเด้ สุปพุทธะ เธออย่าทำอย่างนั้น เธออย่ามาขวางอันทางเราตถาคต อย่ามาขวางทางบิณฑบาต แต่ก็บ่ยอม ไปพุทธที่ก่อกวนจนว่าเพิ่นหนีไปทางใหม่นะ สองครั้ง ครั้งที่สาม เพิ่นก็ได้บอกว่า หลังจากนี้ไปอีก 7 วัน เธอจะถูกแผ่นดินสูบ นั่นแหละ แต่ว่าบัดนี้ เฮาเน้นขึ้นไปว่า เป็นหยังคือมีคนขวางทางบิณฑบาตเพิ่น กรรมอันใดที่มาให้ขวาง เพิ่นก็ขวางทางบิณฑบาตของพระปัจเจกคือกัน มีแต่แนวหนักๆ เด้ ระดับนี้ก็ต้องขวางระดับนั้นคือกัน แต่ว่าสมัยนั้นเพิ่นเป็นโพธิสัตว์อยู่เนาะ เพิ่นขวางทางบิณฑบาตพระปัจเจก ไล่พระปัจเจกบ่ให้ไปบิณฑบาต พระปัจเจกนั่นคือย่างเดินทางผ่านที่คันนาแห่งตน อย่าว่าล่ะ คนก็ไปทำบุญกับผ่านาเพิ่น ผ่าก็บ่เหยียบต้นข้าวดอก ก็บ่แม่นงัวแม่นควายแม่นหมา เพราะสิบ่จักหยังแหมเนาะ นั่นแหละ ผ่า เขาข้ามนาไป เขาก็ย่างนำคันนาเพิ่นดอก ทางนี้บ่พอใจ เอาหนามไปปก ไปปิดทางไว้มั่ง ไล่พระปัจเจกมั่ง พระปัจเจกบ่หนี จุดไฟเผา คือหยังวะนี่ จุดไฟเผากุฏินั่นนะ นั่นแหละ ทุกสิ่งทุกอย่างที่เพิ่นได้รับก็เพิ่นเฮ็ดเองเบิดเลย เพิ่นจั่งถืก เทิงถูกขวางทางบิณฑบาต แม่นบ่ล่ะ นั่นแหละ เรื่องสั้น นั่นล่ะ มันเกี่ยวเนื่องมาจั่งซั่นแหละ ขวางทางคนไปทำบุญพร้อม ขวางทางบิณฑบาตพร้อม ไล่พระปัจเจกพร้อม เพิ่นบ่หนี เลยจูด เลยจูดไฟไล่ แต่ว่ากลับใจได้เด้ กลับใจได้ก็ซ่าง เจ้าเฮ็ดสำเร็จแล้วกรรมอันนั้น เพียงแต่ว่ามันบ่หนัก สำนึกในใจแล้วก็เลยขอขมา ขอขมาก็ได้ไปขอต่อหน้าเด้ ขอด้วยความนึกเอา สำนึกด้วยจิตด้วยใจจริงๆ นั่นแหละ สมัยนั้น สมัยนี้เพิ่นก็เลยถูกสุปพุทธะมาขวางทางบิณฑบาตเหมือนกัน แล้วเว้าเรื่องกรรมมันบ่สมควร ที่เรื่องของเพิ่นเองนั่นแหละ ในหนังสือก็มีเป็นบางเรื่อง บ่มีเป็นบางเรื่องเด้อ จั่งซั่นแหละ บางอย่างออกมาในที่ต่างๆ อาจจะเป็นบันทึกของพระองค์ใดองค์หนึ่งที่เคยติดตามพระองค์เนาะ ก็แม่นว่าสิไปจดได้เบิดเสมอ ผู้ใดไปเคยอยู่นำจั่งใดก็จดประสบการณ์ เคยอยู่นำจั่งซั่น เหมือนบันทึกจารึกประจำเมือง ประจำวัง หรือประจำของไผของมันนั่นแหละ แม่นบ่ล่ะ จั่งซั่นแหละ นี่คือกรรมมันบ่สมควร สุปพุทธะก็ฮอดมื้อที่ 7 ก็แผ่นดินสูบล่ะ ยาวอยู่เด้เรื่องนี้ก็เลยเนาะ แต่เฮาเน้นเอาแบบกรรมอันที่ไม่สมควร ที่พระศาสดาของเฮา ขนาดว่าเพิ่นตรัสรู้เป็นพระพุทธเจ้าแล้ว ก็ยังรับ นะ จั่งซั้น รับก็รับตั๊ว บรรลุแล้วแหมเนาะ นั่นแหละ จั่งซั้น คือพวกเฮานั่นแหละ อย่าฟุ่มเฟือยเลย มันอดอยาก เข้าใจบ่ ฟุ่มเฟือยคืออดอยาก บ่รู้สึกตัวได้ว่าเจ้าของสิได้รับกรรมหยัง ฟุ่มเฟือย เผลอเรอ บ่มีสตินะ ต่อไปก็คือตัวเองสิอดอยาก เจ้าฟุ่มเฟือยน้ำ เจ้าสิอดอยากน้ำ เจ้าใช้ของอิหยังที่ฟุ่มเฟือย เจ้าสิบ่มีสิ่งนั้น จักบ่ล่ะ เป็นจริงนะ สิบอกให้เด้อ จึงบอกว่าเน้นย้ำ หรืออย่างหนึ่งว่า พวกเจ้าเห็นแก่ตัว บ่ทันได้ฮอดอยู่ ขนมนมเนยจกกับก้อนหมู่ บ่ทันได้กินนำกันอยู่ พวกเจ้าก็จะเป็นคนที่เสื่อมลาภ แม้นว่ามีคนเอาอิหยังมาถวาย พวกเจ้าก็ซ่าง เขาจะเอาดักเอานำทางก่อน แม้นบ่มีคนดัก คนที่เอามาให้ก็ล้ม เฮ็ดให้ของนั้นเสียหาย นี่บอกให้ คืนเบิด อร่อยเนาะ ตาสิน คนที่ฟุ่มเฟือยคิดว่ามีมาก ตัวเองนั่นแหละจะทุกข์ เพราะพวกเจ้าใช้ของอย่างประมาท บ่จัด บ่มีคุณค่า เข้าใจเด้อบาดนี่ พากัน เราบ้านพวกเจ้าเอง หรือที่อยู่อาศัยพวกเจ้าก็สิรกรุงรัง เพราะพวกเจ้าบ่รู้จักเก็บขยะ ทิ้งขว้าง นี่เป็นจริงเด้ จั่งซั้นแหละ จั่งซั้นเด้อ บัดนี้ กินบ่จ่ง กินบ่เหลือ หรือกินไม่เอื้อเฟื้อกับผู้อื่น เจ้าของอดอยากเอง หาอยู่หากินก็บ่ได้ ทุกข์ยากเนาะ เพราะว่าหยัง อยากกินกับเจ้าของหลาย ตัวเองเลยบ่มีกิน ทุกอย่างคืนหาเจ้าของเบิดเด้ นั่นแหละ คือบอกว่าเอากระสอบมาใส่เอาซ่าน ซั่นแหละ บัดนี้เป็นแนวใดบัดนี้ อาหารพวกเฮาเป็นใด น้อยลง น้อยลง แม่นบ่ล่ะ บ่ได้เหลือเฟือคือเก่าเด้ เพราะผลที่อยู่นำกัน มันบ่ฟังความกันแหม แม่นบ่ซั่น จั่งซั้นแหล้ว ต่างฝ่ายต่างเอา เอาของไผของมัน บ่ฮู้จักโภชนีมัตตัญญุตาเลย การประมาณในอาหาร ยังอัตภาพให้เป็นไปเพียงเท่านั้นเอง สมมุติว่าเฮากิน 10 คำเฮาสิอิ่ม เฮาก็กินให้มันแปดคำเอา แล้วกินน้ำลงมันก็อิ่มตั๊ว นี่แหละโภชเนก็ดี รู้จักประมาณในการอาหารให้เหมาะสมกับกายของตน แม่นบ่ล่ะ อันนี้บ่ กูจักสิเอาไปเสื่องไว้ไสแด่เนาะ ฟังไว้ดีๆ เด้อ กากับหมาที่มาเป็นบริวารอยู่เดี๋ยวนี้ มันก็คือพวกเจ้าแต่ก่อนนั่น เอาดีๆ เด้ แต่กี้พาสร้างวัดสร้างวา พวกนั้นคนก็เฮ็ดเอาแค่ว่าผักชีโรยหน้า หรือโลๆ เลๆ เฮ็ดต่อหน้าจักหน่อย แต่ว่านอกนั้นก็ไปหาเล่นหาเล่นซื่อๆ เนาะ สุดท้ายมันก็มาเป็นหมา มาเป็นกา วากๆ อยู่นี่เด้ ว่าซั่นสิบอกว่า ตัวแทนมีแล้ว โอ้ สมพร พายไก่มันไป เพราะว่าตัวแทนมีแล้ว ผีพึ่ม ยายตุ้ย ตัวดีอีกตัวหนึ่งอยู่ข้างหลังนี่แหละ มันดีๆ หนักกว่ายายตุ้ยเด้บัดนี้ ตัวตุตะนี่ กลับใจใหม่เด้อ มันมีมารยาเล่ห์เหลี่ยม อันนั้นอันนี้ สะสมของไว้ เฮ็ดให้ลูกขี้คร้าน เก็บไว้ให้ลูก รู้จักอยู่ดอก มันสิบ่รู้จัก เพราะว่าได้ส่ำหนึ่งแล้วก็บอกให้เขามาเอาล่ะ ใส่มารยา เอาน้ำไปให้แม่แน่ นั่นอันนี้ตั๊ว เข้าใจบ่ล่ะบัดนี้ เขาสั่งเจ้าแล้วเขายังบอกเจ้า อยากเบิ่ง อย่าเฮ็ด เอาเฉพาะเจ้าของซะ พวกนั้นมันบ่เฮ็ดกิน เพราะเฮาหาให้มันอยู่ มันเลยถ่าเอาแต่อยู่นี่ เลยเฮ็ดให้เจ้าของทุจริตเอง เข้าใจบ่ล่ะ ผิดแก่ศีลธรรมที่ตัวเองนำหั้นนะ อย่าเฮ็ด พอแล้ว มันบ่เฮ็ดอิหยังดอก พวกนั้น เด็กน้อยจั่งซั้นติดยาอีกต่างหากตั๊ว ใช่บ่ล่ะ กรรมมันบ่สมควร มันหลายอันหลายอย่างดอกที่นำมา เราเป็นคติตัวอย่างให้พวกเฮาไปคิดเอา เว้าให้ฟังเด้ บ่ได้เว้าให้เชื่อ เชื่อหรือบ่เชื่อก็ซ่าง จริงหรือบ่จริงก็ซ่าง ก็แล้วแต่เรื่องของพวกเจ้าเด้ พวกเจ้าก็ไปเทียบเอามาล่ะ ภิกษุสงฆ์องค์เจ้ามันก็เหมือนกัน เว้าให้ฟังซื่อๆ เด้ บ่ได้เว้าให้เชื่อ เฮ็ดหรือบ่เฮ็ดก็ตาม บ่เกี่ยวกันกับข้อย ก็ซ่างแล้ว บ่แม่นกู เข้าใจบ่นี่ เว้าดูๆ เด้ สิบ่เฮ็ดก็ซ่างแล้ว บ่แม่นกูแหม แม่นบ่ล่ะ จั่งซั้นแหละ นี่คือให้ทุกอย่างเฮาเป็นผู้กำหนดเด้ บ่มีผู้อื่นกำหนด ตัวเองกำหนดเอง มันบ่มีผู้ใดมากำหนดโชคชะตา ชี้ชะตาให้เฮาได้ดอก ในเมื่อมาเกิดเองก็ต้องบ่เกิดเอง แม่นบ่ล่ะ ก็จั่งซั้นตั๊ว จนรวยๆ ก็เจ้าของได้เป็นผู้เฮ็ดเอง สุขหรือทุกข์ก็เจ้าของเฮ็ดเอง การสิออกจากวัฏสงสารนี่ก็เจ้าของได้เป็นผู้ออกเอง เพราะว่าเจ้าของมาเอง แม่นบ่ล่ะ บ่มีผู้ใดดลบันดาลเด้ นั่นแหละ ธรรมะนี่เป็นของกลาง แล้วก็เป็นของจริง เป็นความจริงของทุกชีวิตสรรพสัตว์ บ่ว่าสัตว์ บ่ว่าบุคคล เป็นเดียวกันเบิด มันบ่ได้แยกแยะด้วยธรรมะนี่ สัตว์เดรัจฉานทำบาปได้บ่ เป็นหยังสิบ่ได้ สัตว์เดรัจฉานทำบุญได้บ่ เป็นหยังสิบ่ได้คือกัน แม่นบ่ล่ะ นั่นแหล้ว แต่ว่าช้าง แต่สมัยก่อนคือพระกัสสปะก็เคยเกิดเป็นช้าง แม่นบ่ล่ะ เป็นช้างมงคล ซอยรากไม้สร้างวัดสร้างวาหั่นตั๊ว เป็นซั้นล่ะ พระกัสสปะ จั่งเปลี่ยนภพจากช้าง จั่งมาเป็นคน จั่งมาเป็นนั่นนี่ไปเรื่อยๆ ของเพิ่น กลับไปกลับมา นี่แหละ เปลี่ยนภพเปลี่ยนชาติ เปลี่ยนรูปเปลี่ยนนามตามกรรมที่ทำไว้ คือว่าระวังดีๆ บ่ว่าสิเปลี่ยนภพเปลี่ยนชาติ เปลี่ยนรูปเปลี่ยนนาม ตามกรรมที่ทำไว้ ใช่บ่ล่ะ จิตสุดท้ายก่อนสิตาย พวกเจ้าชินกับสิ่งใด แม้บางอย่างบ่ชินก็ซ่าง ยกตัวอย่างคือพระนางมาริกานี่ พระนางมาริกานี่ทำบุญมาตลอดเลย แต่เป็นเด็กน้อยนั่นเด้ เป็นคนหดสวนดอกไม้ดอก เอาดอกไม้ส่งพระราชามั่ง เอาไปขายมั่ง นั่นนี่มั่ง หลายอย่าง เป็นคนที่เข้าใจธรรมะมาแต่น้อย แล้วก็เป็นคนที่ได้ฟังธรรมพุทธเจ้ามาตลอด นั่นแหละ จนกษัตริย์ไปรบมากับหลานนั่นแหละ กับพระเจ้าสุแพ้ หนีมา ก็เลยมานอนพักอยู่ ก็เลยได้กัน ก็เลยเอามาเป็นมเหสี อยู่ว่ากะนางมาริกาได้พาพระเจ้าปเสนเข้าหาพุทธเจ้าพอดี จักว่าล่ะ นี่แหละเป็นที่พุทธเจ้าว่าเป็นผู้เลิศ เป็นอุบาสิกาที่ชาญฉลาดอีกผู้หนึ่ง นั่นแหละ แล้วเฮ็ดดีมาตลอด ทิสถานก็ชนะได้ เพราะว่านางมาริกาเป็นผู้ใช้ปัญญานะ เพราะฉะนั้นพระราชาแพ้เด้ แต่บ่มีนางมาริกา ท่านก็เอาช้างตกมันตัวหนึ่งหรือช้างใหม่ พอดีองคุลิมานบวชใหม่ เห็นบ่ล่ะ แต่ชื่อขององคุลิมานซื่อๆ นี่ สัตว์ร้ายก็หมอบให้เบิดเด้ เสือสิร้ายกาจเพียงใดก็ซ่าง แต่ว่าองคุลิมานมาแล้ว หมอบโลด ย้านโลดนะ ช้างก็ตาม พยศอยู่เพียงใดก็ตาม หยุดโลด นั่นแหละ ก็เลยเอาช้างไปยืนไปทางหลังขององคุลิมาน ช้างตัวมันขาดช้างอยู่ตัวเดียว ก็เลยชนะได้ แต่การกระทำความดีมีหลายอย่าง แต่ว่ามีอยู่ผิดพลาดอยู่อย่างเดียว สมมุติว่าเพิ่นทำบุญมานี่ บุญกุศลของเพิ่นนี่เป็นพันอย่าง เป็นอกุศลอยู่อย่างเดียว เพิ่นแอบเอากันกับหมา จักว่าล่ะ ก็คือว่าล่ะ กษัตริย์มีเมียหลาย มันสิว่ามันสิถึงรอบเนาะ สิว่ามันสิหมุนรอบ ก็เจ้าของก็เก่านำแน่ จักว่าล่ะ เจ้าของก็เก่านำแน่เด้ซั่น เขาก็มีผู้ใหม่ไปเรื่อย มันก็ทื่นผู้ใหม่ไปเรื่อยล่ะเนาะ จั่งซั้น เจ้าของก็เก่านำ ก็เลยไปแอบเอากันกับหมาอยู่ในห้องน้ำ แต่ว่ามื้อนั้นก็ถึงรอบเจ้าของเด้ บัดนี้ ถึงรอบเจ้าของ ทางนี้ก็อารมณ์ดี ไปยืนเบิ่งว่าเมียกูสิอาบน้ำเมื่อใดน้อนะ พอดีก็โก่งๆ ลงให้หมาเอาติ โอ้ย หญิงชั่วสาปหยาบเลวทรามต่ำช้า ก็ว่าด่ากันนะ หญิงถ่อยหยังเพิ่นด่าไปเบิดนั่นแหละ อิหยังไปเอากับสุนัขนั่นโน่นนี่ เพิ่นก็ฟ้าวปุ๊บปั๊บขึ้นมาหากัน แล้วเพิ่นก็ใส่ม่านยาเพิ่นเอง โอ้ ห้องน้ำนั่นเป็นห้องน้ำ มันมีม่านยาตัวซั่น ถ้าไม่เชื่อท่านก็ลงไปดูสิ ก็ได้ แล้วก็ด้วยความรักนั่นแหละ เพิ่นมักนางมาริกานี่กว่าหมู่อยู่ดอก ลงไปล่ะ เพิ่นไปลงล่ะ บอกท่านพี่ ทำไมท่านทำหยาบช้าอย่างนั้น ท่านเอาอะไรกันกับแพะ ว่าซั่น ขี้ตั๋วเด้นั่นน่ะ ขี้ตั๋วเอาตัวรอด เข้าใจบ่ เจ้าของน่ะเอาจริง เอากับหมาจริงๆ แต่ว่าตัวกษัตริย์ พระเจ้าปเสนบ่ได้เอากับแพะเด้ แต่ว่าตั๋ว เอ๊ะ สงสัยห้องน้ำนี่จะเป็นห้องน้ำแห่งมายา ซั่น อย่างนางว่า ซั่น รอดตัวไป ก็มื้อนั้นก็มื้อรอบเจ้าของพอดี แล้วก็หลับมันมีมื้อรอบอยู่เด้ ด้วยเหตุที่มันมีอยู่เจ็ด คือสิว่าสิเวียนมาหารอบเนาะ จั่งซั่นแหละ แต่ว่าลาวก็ป่วยตาย ก่อนที่สิตายนี่ ลาวไปนึกถึงตอนโกหกพระราชาว่า กูตั๋ว รู้จักว่ากูตั๋วผัวกู ว่าอันเพิ่นเอากับแพะ แล้วกูก็ทำจริงกับหมา พอดีใจขาด จักวันนี้ ตายลงตกนรกเลยนั่น แต่ว่ามัน 7 มื้อ จักว่าล่ะ ท่านพระเจ้าพระเสนทำบุญให้ 7 มื้อเด้ มีพระพุทธเจ้าเป็นประธานตลอดทุกมื้อใน 7 มื้อนี่ แล้วก็พระสงฆ์สาวกอีก 40,000 หมดเลย ว่าธรรมดาเด้ แต่พวกน้องๆ ทั้งหลายก็พากันถวายอุทิศอาหารนั่นแหละ ถวายอาหารแล้วก็อุทิศจั่งซั่นจั่งซี่ให้นางมาริกา อุทิศจั่งใดก็บ่ได้แล้ว มาทันแม่นฐานะอันสมควรสิรับได้เนาะ ตกนรกอยู่ตั้ง 7 มื้อ พระเจ้าพระเสนสิถามพุทธเจ้ามื้อใดก็ว่า ตอนนี้นางมาริการ้ายหรือดี ผีหรือคน สุขหรือทุกข์ เป็นอย่างไรพระเจ้าข้า บ่ ปานนี้พุทธเจ้าเพิ่นก็เฮ็ดให้ลืม แต่ว่าไปมื้อใดก็ถามบ่ได้ ไปมื้อใดก็ถามบ่ได้ จนมื้อที่เจ็ดพุ้นติ บ่ต้องถาม บ่ต้องถามเลย หลังจากอันเพิ่นฉันอย่างเรียบร้อยแล้ว เทน้ำล้างมือให้ เช็ดหม้อใส่มือให้แล้วก็ โอ้ นางเป็นผู้มากด้วยบุญบารมี มาริกานั้นอยู่ที่ดุสิต ว่าซั่น เห็นบ่ล่ะ บ่ได้ถามเด้ เพิ่นบอกเอง ถ้าลองบอกแต่มื้อแรกเบิ่งดู โอ้ย ตกนรกตัวนี่ ตายแล้ว กูเลิกเลย กูบ่ทำบุญนำเลย แม่นบ่ แม่นบ่ล่ะ ว่า โอ้ มาริกานี่ ตลอดชีวิตของลาวนั่น ลาวทำแต่บุญมาตลอด พาเฮ็ดบุญศีลกินทานนั่นนี่ร่วมกันเบิด ร่วมฮอดกับนางวิสาขา ร่วมกันเบิด ฮอดนางอุตรา ร่วมกันเด้ เขาเจ้ามีบุญสัมพันธ์มาร่วมกัน เฮ็ดนำกัน ขยายไปกัน ติดต่อคนนั้นติดต่อคนนี้ อุปถัมภ์อุปถาก โอ้ย สารพัด แต่ว่าบัดตายหาว่าตกนรกนะ พอดีกูก็บ่เฮ็ดบุญแม่ง แล้วเห็นมาดีปานนี้ ยังว่าเมียกูตกนรกอยู่เนาะ บ่เฮ็ดอีหลีนั่นแหล้ว เซาเลิกหนี หนีพุ้นแหล้ว ไล่เลยก็บ่ฮู้ล่ะเนาะ บ่ธรรมดาเด้ ถ้ากษัตริย์ได้ศรัทธาอันใดหนึ่งแล้ว ประชาชนชาวเมืองก็ทำตาม ถ้ากษัตริย์บ่ศรัทธาเหมือนกัน นั่นแหล้ว จั่งซั่นล่ะ สุดท้ายก็นางมาริกาก็อยู่ดุสิตพุ้นล่ะ บ่ทันพอมื้อดอก พอมื้อว่าแต่สิมึงว่า อายุของดุสิตจักปีหยัง พอแล้ว 400 ปีมนุษย์ เท่ากับ 1 วัน แม่นบ่ จักมื้อแล้วนี่ ตอนนี้ 2000 เท่าใด 2500 กว่าเนาะ บัดนี้ 400 ปีมนุษย์เท่ากับ 1 วัน เพิ่นอยู่จักมื้อแล้วนี่ โอ้ย พวกนักศึกษา ศึกขี้ ศึกดากตัวนี้ คิดส่ำนี้ก็บ่ได้แล้ว ว่าได้ 5 มื้อนี่ คิดส่ำนี้ก็บ่ได้แหมเนาะ จั่งซั่นแล้ว 6 มื้อมันก็ว่าได้สึก 6 มื้อตัวอีนี่ก็เลย แล้วส่ำนี้ก็คิดบ่ได้ ก็คือคิดเร็วกว่านั้นอยู่ นั่นแหละ นี่หาก็ได้ 5-6 มื้อเนาะ แม่นบ่ล่ะ 400 ปีมนุษย์เท่ากับ 1 วัน แล้วอายุของเขา 400 ปีทิพย์เด้ ปู๊นเลยไปฮอดพุ้นบักไกลพุ้นก็ แม่นบ่ล่ะ นั่นแหละ จื่อได้ จื่อเอาบัดนี้ จักมื้อ จักมื้อก็เลย คนตอบยังยาก เอ้า สมการศูนย์ละ